오늘 제가 다루고자 하는 주제는 영적 전쟁인데요. 今日皆さんにお伝えするのはこの霊的な戦争です。 우리가 육신을 입고 있는 것을 다루는 문제에서도 굉장히 실수를 많이 하죠. 私たちがこの肉を着ているということは正直このことの上にたくさんこの問題が出てきますね。 예를 들면 우리가 사람하고 대화를 할 때는 私たちが人と会話をするときに 그 말만 듣는 것이 아니라 私たちはその言葉だけを聞くのではなくて 그 사람의 제스처나 표정이나 その人のこのちょっと習慣とかこの表情とかも見ますよね。 눈빛도 보고 ちょっとこの目線とかこの目の光具合とかも見ますよね。 그래서 이 사람이 진실한가 아닌가를 판별하면서 듣습니다. そしてその人が本当にその真実なのかどうかというのを判断しているんじゃないでしょうか。 그래도 실수를 참 많이 합니다. そしてたくさんの失敗をします。 하물며 영적인 세계는 우리에게 보이지도 않는데 어떻게 그것을 실수하지 않겠습니까? この霊的な世界、これって目に見えないものじゃないですか。だったらもっと多くの失敗があると思います。 심지어는 성령께서 우리 안에서 일하신다고 하더라도 私たちのこの聖霊様が本当にこの働かれるのですが、 우리가 잘 보지 못하고 私たちを 보지 못하고 私たちが本当に見ることができなくて、 또 듣지도 못하고 また聞くこともできなくて、 만져볼 수도 없습니다. また触れることもできないです。 그렇기 때문에 성령께서 하시는 일도 우리가 이렇게 바르게 이해하기가 어려운데 だから本当に聖霊様がなさることを私たちが語るというのは難しいです。 악한 영들이 우리 안에 일할 때는 더더군다나 우리가 분별하기가 참 어렵습니다. ですから特に悪霊が私たちに対して働いているときにそのことを分別して語るというのはとても難しいことです。 뿐만 아니라 우리가 살아온 문화적인 배경이나 私たちの本当にこの歴史的なこの背景ですが、 혹은 학문의 체계나 この学問的な学問的な世界においても 이런 것이 전부 하나님을 이해하기 어렵게 되어 있습니다. でこれらのものは残念ながら全て神様を理解するのには非常に難しく出来上がっているそのような体系です。 예를 들면 근대 학문 체계는 모두 헬레니즘에 입각이 있습니다. そしてもうほとんどの学問の基本というのはこのヘレニズムというものが基本になっています。 이 헬레니즘은 물질 세계와 영적인 세계를 완전히 별개의 것으로 이해합니다. このヘレニズムというのはこの書いてある通りに物質世界と霊的な世界を分離しています。 그런데 이것이 우리가 어려서부터 받는 교육뿐만 아니라 またこれは私たちが今まで受けてきた教育だけではなく 심지어는 신학 공부를 할 때도 헬레니즘에 입각해서 신학 공부를 합니다. そしてこの神学を勉強するときもこのヘレニズムというものが関わってきてしまうんです。 그 유럽 서구 문명이 주도한 このヨーロ 학문 체계가 ヨーロッパの西欧学問、これらのものも全部このヘレニズムに、入ってしまいます。 그 신학의 방법론도 헬레니즘적인 신학을 공부합니다. ですからこの神学においてもやっぱりこのヘレニズムを基本にして学んでいます。 그래서 그 학문 체계 안에서는 영적인 세계를 다루기가 어렵습니다. ですから結果的に何が言いたいかというと学問の中で本当にこの全てヘレニズムが入っているのでこの中でこの神を知るというのは難しいです。 우리 한국이나 일본의 어느 교회 지도자들은 この韓国でも日本でも教会の指導者たちは 이런 헬레니즘에 입각한 신학 공부를 했습니다. 残念ながらこのようなヘレニズムに基づいた神学を学んできたわけです。 그래서 영적인 세계에 대한 이해가 굉장히 막연하고 ですから残念ながらこの霊的な世界に対する理解というものが非常に不足していくわけですね。 잘 모르는 경우가 굉장히 そし 많습니다. てよく分かっていないことがとても多いという現実があります。 뿐만 아니라 이 서구의 신학은 またこの西洋神学はそれだけではなくて 반유대주의적인 기초를 가지고 있습니다. また反ユダヤ主義というものが関わってきています。 콘스탄티누스가 コンスタンチヌスが 기독교를 공인할 때쯤에 このキリスト教を公に認めました。 그 로마 제국은 ローマ帝国が 유대인들에 대해서 좋지 않은 감정을 갖고 있었습니다. ローマ帝国はユダヤ人に対して良くない感情を抱いていました。 유대인들이 로마에 계속 반역을 일으켰기 なぜ 때문에 ならばユダヤ人たちがローマ帝国に対して、反逆というかちょっと反乱を起こしたからです。 그래서 콘스탄티누스는 기독교를 공인하면서 그 대신 유대인들과의 관계를 끊으려고 했습니다. そ
そしてこのコンスタンチヌスがしたことは、このキリスト教を公に認める代わりにユダヤ人との関係を終わらせるようにしていったのです。 그래서 어떻게 하면 이 유대인들과의 관계를 끊을 것인가? そしてどのようにしたらこのユダヤ人とのこの関係を切ってしまうことができるかと考えたわけですね。 제일 확실한 방법은 구약을 성경에서 좀 밀어내는 것입니다. そして一番良い方法はこの旧約聖書というものを切り離すということだったんで 그래서 す。 지금 오늘날의 신학교에서도 ですから今日でも進学校では 구약을 신약만큼 중요하게 생각하지 않는 경향이 있습니다. 旧約聖書と新約聖書を比較したときに新約聖書のと同じように大切には思っていないです。 예수 그리스도의 눈으로만 모든 성경을 이해하기 때문에 つまりイエス様の目で見たその聖書だけを重要視していて、 예를 들면 이제 그 구약에 나오는 여러 절기들이 있는데 例えば旧約聖書の中にはさまざまな節期というものがありますね。 그 절기는 서구 교회에서 완전히 다 지워져 버렸죠. そしてこの西洋社会においてはこの旧約におけるこの節期っていうのは杉越の祭りとかそういう意味です。 그래서 유월절 대신에 부활절을 지킨다거나 例えばこの杉越の祭りを祝う代わりにイースターを私たちが祝いますね。 초막절 대신에 추수감사절을 지킨다거나 そしてまた仮用の祭りの代わりに収穫祭を私たちは祝います。 이런 식으로 많은 것들을 이렇게 바꾸고 또 가중치를 낮추는 방식으로 구약을 こ 이해했습니다. のようにして私たちはそれらのものを意味を変質させてまた低く扱っているそういう傾向があります。 게다가 이제 종교 개혁 당시에 でも宗教改革の当時 그 당시의 시대 정신이 합리주의 시대 정신인데 この宗教改革の当時というのは合理主義が中心でした。 그래서 종교 개혁 당시에 그나마 기독 교회 전통 속에 남아있던 영적인 부분들을 교회 개혁가들이 다 교회에서 빼버렸습니다. この宗教改革の時はこの合理主義ですから、まだその当時それでも残っていたこの、旧約聖書のそういう大切な部分ですね、まだ霊的なそういう大切な部分が残っていたのですが、それらのものをもう全部取り去ってしまう、そのような働きとなりました。 그러니까 종교개혁 얘기할 때 카톨릭 교회의 부패에 대해서 주로 이야기를 하지만 だから宗教改革というと私たちはすぐにカトリックが腐敗したからとそのように、学んでいますよね。 사실은 그 당시에 신학적으로 가장 큰 논쟁은 성찬에 관한 것이었습니다. でも実際本当に一番大きな論争点になったのはそれではなくて生産式についてだったそうです。 성찬이 무엇이냐? 生産って何ですか？ 그 카톨릭 교회는 지금도 カトリック教 떡과 会 포도주가 カトリック教会では今でもパンとブドウ酒が 실제로 예수님의 몸과 피라고 믿습니다. 今でも本当にそれはイエス様の肉であり血だと信じています。 그런데 이 점에 있어서 가장 진보적이었던 장로교도들은 そして、非常にその当時進歩的であった長老教会の人たち、長老派の人たち、 스베인글리의 의견을 받아들여서 スパイクリンの意見を取り入れて、 이것은 단지 상징일 뿐이다 이렇게 이해하기 で 시작했습니다. この人たちはもうパンとブドウ酒は単なる象徴なんだとそのように考えたわけです。 왜냐하면 그 당시 시대 정신이 합리주의 시대였기 때문에 なぜならばその当時の考え方が合理主義だったからです。 그 전통이 오늘날까지 내려와서 そしてそのような考え方が今に至るまで続いて、 대체로 장로교회들은 성찬을 중요하게 생각하지 않습니다. ですから長老派の教会では生産式をそんなに重要視はしません。 그런데 우리가 조금 더 생각해보면 물질 세계와 영적인 세계가 완전히 분리되어 있다고 한다면 じゃあよく考えてみたら、じゃあその物質世界とこの霊的な世界が完全に分かれていたとしたら、 우리가 물질 세계 속에 살면서 하나님을 찬양하는 게 어떻게 하나님에게 올라갈 수가 있겠습니까? 私たちは今このように物質世界の中に住んでいて、霊的な世界の中に住んでいらっしゃる神様にどうやって礼拝をしたらいいんですか？ 실제로는 어떤 연결하는 방법이 있으니까 우리가 예배드리고 기도하고 그러지 않겠습니까? 何かこの物質世界と霊的な世界の中に何かこのつながっていく何かこの連結する何かがあるからこそ私たちは礼拝してお祈りが
届くんじゃないんですか。 그래서 우리가 분명하게 아는 것은 영적인 세계와 물질 세계는 별개가 아니라 어떤 방법으로 연결돼 있다고 하는 겁니다. ですから私たちがここで知らないといけないことは物質世界と霊的な世界というのはつながりがあって必ずつながることができる何かがあるということを知ることです。 예를 들면 아간이라는 사람이 있었습니다. 例えば今これ旧約聖書の民数記にアカンっていう人が出てきますよね。 이제 이스라엘 백성들이 이제 요단강을 건너서 여리고성을 점령하려고 할 때 そして彼らがエリコのお城を攻撃する時があったじゃないですか。 하나님께서 여리고성에 있는 모든 것을 완전히 진멸하라고 말씀하셨어요. そして神様がこのエリコのお城を完全にこの攻撃する時にも全てのものをですね絶滅させるようにおっしゃったんです。 사람뿐만 아니라 거기에 있는 옷이나 동물이나 뭐든 금은 보석 같은 것까지 다 진멸하라고 그렇게 それは 말씀하셨어요. 人だけじゃないんです。そこにある動物とか家畜とかあと物とか全ての衣服になりもそういう全てのもの 구약 성경에 보면 하나님께서 가끔 진멸하라는 표현을 쓰시는데 で全ては滅ぼし尽くしなさいとよく聖書に出てきますよね、旧約で。 이런 의들은 대개 그것이 우상 숭배에 사용됐던 것을 뜻합니다. でこの滅ぼし尽くしなさいというのは人であれ物であれこれは偶像礼拝に使われたもののことです。 그런데 이제 아간이라는 사람이 거기 들어갔더니 아주 금덩어리, 은덩어리도 있고 멋진 옷도 있어요. そしてこのアカンという人はこのエリコの中に入った時にそしたらなんかすごく金も美しい銀もすごくいいそしてなんかこうシンガルでしたっけシンガルがなんか上着までかっこいいの見つけてしまったんですね。 그러니까 이거 이렇게 좋은 거를 다 버린다는 건 너무 아깝다. でこれ捨ててしまうのにはものすごく惜しいと思ったわけです、アカンが。 그래서 그거를 훔쳐서 자기 텐트 밑에 땅을 파고 묻어뒀습니다. そしてこのアカンはそれやっぱり捨て切ることができなくて持ってきてそして自分のテントの下になんかこう土に穴を掘ってそこに隠したそうです。 그 다음에 이제 이스라엘 백성들이 아이성을 점령하려고 보니까 そしてその次に愛のお城もまた攻撃しましたね、イスラエルの民族が。 아이성은 훨씬 더 작은 성이어서 そして愛のお城はエリコのお城よりかとってもサイズが小さいそうです。 그 사람들이 이럽니다. 이거는 우리 다 갈 필요 없고 3만 명 정도만 가면 충분하겠습니다. そしたらもうそんなちっちゃいお城だからもう全員が行かなくても、3万人ぐらいでもう十分に勝負がつくだろうと考えたわけです。 근데 놀랍게도 완전히 대패해서 도망가게 됐어요. でも本当にびっくりすることは完全に大敗したんですね。完全に負けてしまってそして退いてしまったんです。 그때 이제 여호수아가 이렇게 기도합니다. その時ヨシュアがこのようにお祈りしたそうです。 그렇게 기름 부음을 받고 아주 용맹했던 여호수아가 本当にそれに神様の油注ぎをいただいて本当に勇敢であったヨシュアが 하나님 차라리 우리가 그 요단강을 건너지 않았었으면 좋을 뻔했습니다. その時神様にこのように言ったんです。こんなことになるんだったらヨルダン川渡らない方が良かったですねと。 이렇게 한 번만 패해도 たった1回の大失敗で 밑바닥으로 내려갑니다. もう完全にもう地に全部が落ちる感覚だったんです。 여호수아도 그런데 ヨシュアだってそうだったんですが 우리도 말할 것도 없습니다. 私たちだったらもっとじゃないですか。 하늘을 날다가 갑자기 땅바닥으로 떨어집니다. もう天まで上がったと思ったらガーンと地まで落ちてがっかりする。 우리 믿음은 다 헛것입니다. 私たちの本当に祈りというのはこの弱いものですが 자, 그래서 어떻게 해서 졌나 하고서 제비 뽑다 보니까 そしてそれでくじ引きをしたわけですね。なんでこうなったんだろうくじ引きをしたんです。 그 아간이 걸렸죠. そしたらアカンにそのくじが当たったとありましたよね。 그런데 무엇인가를 훔치면 そして何かを盗んだら 그 훔친 것의 4배 이렇게 보상을 하면 되는 겁니다. そしたらその盗んだことに対して何かの保証が必要です。 그런데 이 아간의 경우는 어떻게 처벌을 했냐면 そしてアカンをどのようにして処罰したかというと 그 진멸할 물건과 함께 아간의 가족들을 돌로 쳐 죽이고 불에 태웠어요. そしたらそのアカンが盗んだものだけじゃなくて盗んだ本人もそしてそのご家族まで全部石とその火で焼き尽くしたというふうに書かれています。 진멸해서 바쳐야 되는 물건을 가지고 있는 사람들은 그 사람도 그 물건과 동일시되는 것입니다. つまり何が言いたいかというと完全に滅び尽くさないといけないものを持った人はその人までも滅び尽くされないといけないということを意味しているんです。 그래서 그 신명기 7장 26절에 보면 そして新明記の20
7장 26절. 7節の26節を見ると、 가증한 물건을 집안에 들이지 말라. だからそのようなものを自分の家の中に持って入るなと書いてあります。 그 가증한 물건이라는 거는 다 우상 숭배에 사용된 こ 물건입니다. こで言うものというのは全て偶像礼拝で使用したものという意味です。 이것은 지금도 마찬가지입니다. これは今も同じです。 우상 숭배용으로 만들거나 偶像礼拝のために作ったものや 어떤 주술적인 목적으로 만든 물건을 何かこの祭り事をしたり占いをするときに使うためのものとか 집안에 갖고 있으면 もしそれが家の中にあったならば 그 물건은 이미 악한 영들에게 바쳐진 것이기 때문에 これらのものはもうすでに悪霊に対して捧げられたものであるため 여러분의 가정에 마음대로 들어와서 활동할 수 있는 합법적인 권한을 갖게 됩니다. つまりこれはお家にあると悪霊たちが合法的に何をしてもいいというそのような権利を与えてしまうのです。 만약에 물질 세계와 영적인 세계가 전혀 관계가 없다면 아간이 이렇게 죽을 필요가 없잖아요. もし物質世界と霊的な世界が完全に別々なものであったならばアカンがこのような形で死ぬ必要がなかったわけです。 그래서 진멸할 물건에 손대지 말라는 말씀들이 곳곳에 있습니다. ですからこの今書いてある通りにこの滅ぼすものに手を触れてはならない滅ぼし尽くすものに手を触れてはならないというたくさん出てきます。 또 그 대속죄일, 그 성서령으로 7월 11일 대속죄일인데 7月17日食材の日がありますね。 이날 그 대제사장이 그 제사 드리는 그 과정을 살펴보면 この時は大祭司がこの至聖所に入ってこの祭り事をするわけですが 우리가 무의식적으로 의식하는 바는 대속죄일에 모든 죄를 사해주는 그런 제사를 드리는데 そして今私たちが考えている通りにこの全ての人の罪をあがなうためにこの祭事が行われるわけですが 그래서 그 제사 드린 제물의 피를 가지고 속죄를 합니다. そしてこの犠牲にするその動物のその血を持ってその食材をするわけですよね。 그래서 대제사장이 자기 자신의 죄를 위해서 제물을 드리고 まずはじめに大祭司は自分自身の罪のためにまず食材のあがないをします。 또 별도로 이스라엘 백성들의 죄를 위한 속죄제를 드립니다. そしてその次にイスラエル民族のための罪のために食材をします。 그런데 그 피를 어디다가 뿌리냐? じゃあその血をどこに振りかけるのですか 그 성막에 여러 곳에 다 뿌리고 まず幕屋の幕にかけて 그 제단 뿔에도 바르고 そして祭壇にこう角があるじゃないですか祭壇のこの角にもかけて 심지어는 지성소 안에 있는 언약궤 앞뒤에도 そして 피를 뿌립니다. また聖所の中にある契約の箱の前と後ろにもかけるそうです。 그러니까 성막을 구성하는 여러 가지 물건들에 다 피를 뿌립니다. そしてその幕屋の中にある聖なる器具ですね聖具にもたくさん血をかけていくわけですよ。 왜 사람이 아니라 물건에 피를 뿌리겠습니까? なんで人じゃなくてなんで物にわざわざ血をかけるんですか 그러면 어떤 개념이 있냐 하면 どんな概念なのか考え方かというと 이스라엘 백성들의 죄 때문에 그 성막에 사용되는 물건들이 더러워졌다는 것을 암시하고 있습니다. これはイスラエル民族が犯した罪によってこの幕の中にあるすべてのこの聖なる器具もすべて汚れたというそのようなことを暗示しているのです。 그래서 사람뿐만 아니라 다른 모든 물건들도 예수 그리스도의 피로만 정결해진다고 히브리서가 얘기하고 そ 있습니다. してヘブル書にはこのように人も物もイエス・キリストの血によってのみ清められると書かれています。 이런 식으로 그 영적인 세계와 물질 세계는 연결이 되어 있을 뿐만 아니라 사실은 하나로 이해할 수가 있습니다. ですからこのようにヘブル書にあるようにこの物質世界と霊的な世界というのは一つだというふうに考えることができます。 제가 이제 그동안 살아오면서 私たちここまで来ていて 기도 응답이 분명히 이랬었는데 나중에 알고 보니까 틀렸어요. そしてこの神様からのことを聞いたけれどもたくさん間違いが틀린 경우. でもたくさん間違っていることもありました。 예를 들면 이런 겁니다. 제가 이제 잘 아는 어떤 선교사를 위해서 간절히 기도를 했어요. 先生はあるお一人の宣教師様のためにもう一生懸命お祈りをされたんです。 이번에 이제 폐암에 걸려 있었는데 そして今肺がんにかかっていらっしゃいます。 제가 기도할 때 で先生がお祈りをされた時に 하나님 영적으로 그 구원해 준다는 그 말씀 말고요. 실제로
실제로 몸이 좀 나아지기를 바란다 이렇게 기도해요. そしてこの先生がこの霊的に救われるとかじゃなくて本当に先生が完全に癒されるようにとかも祈るわけですよね。 그 우리는 사고 방식이 이 물질 세계 속에서 이 형체를 가지고 살아 있어야 살아 있는 것으로 이해를 하는데 だから私たちは当然この物質世界の中で完全にこの良い状態になって生きているこう回復していることがこう、살아 生 있다고 이해를 き 하는데 ているというふうに言うことができますよね。 하나님이 보시기에는 육신을 입고 있건 육신을 떠나 있건 똑같습니다. 神様にとってはその肉体があるとかないとかそれを失うとか得るとかそれは神様にとって同じことに関係があんまりないのです。 그러니까 육신을 입고 있어도 예수를 믿지 않고 그 안에 보혈이 없으면 죽은 거하고 똑같습니다. ですから結局この肉があってもイエス様を信じていなくてその霊がなかったら結局死んでいるのと同じなんです。 그래서 하나님이 말씀하시는 것과 우리가 이야기하는 것의 관점이 다른 것을 알 수가 있습니다. だから神様が語られる時と私たちが考える時のこの観点この視点というのがちょっとずれているということを言えるということを私たちは知っています。 자, 성찬에 관해서도 아까 잠깐 말씀드렸습니다만은 じゃあこの生産に関しても 이것이 예수의 몸이고 예수의 피다라고 믿고 받아들이면 私たちがこれは神様の体でこれは神様の血だと信じてこれを受けるならば 이게 굉장히 우리에게 유익합니다. そうするならば私たちに非常に有益な良いものとなります。 가톨릭 교회가 1963년에 그 개혁을 하기 전에는 このカトリックが1904年ですかこの改革する前に 하나님을 예배하는 데서 제일 중요한 게 성찬에 참여하는 것이었습니다. 本当に何よりも大切にしていたのがこの生産式に預かることでした。 성찬이 가장 중요한 은혜의 통로라고 こ 믿었습니다. の生産式こそこの神の恵みに預かる最高のやり方だとそのように考えていた。 그런데 오늘날 개신교는 설교를 들어야 예배를 참여했다고 생각을 합니다. でも私たちこのプロテスタント系はメッセージを良いメッセージを聞いたらそれが恵みのこの道具になると考えていますよね。 사람마다 그에 대한 생각은 も 다르겠지만 ちろんこのことにおいては皆さんお一人お一人考えは違うと思いますが 저는 예수님이 말씀하신 것처럼 성찬이 매우 중요한 수단이라고 저는 생각을 합니다. 私はこのイエス様がおっしゃった通りにやはりこの生産式が本当に大切だと思っていま 그래서 す。 매주 교회에서 성찬을 할 뿐만 아니라 私たちの教会では毎週教会で日曜日生産式をするだけではなくて 집에서도 매일 성찬을 합니다. 家でも毎日生産式を行います。 그리고 저는 이렇게 성찬을 해서 질병을 치유하고 그 마음을 치유를 하고 자존감이 높아지고 이런 경우를 너무나 많이 봤습니다. 先生は本当にこのことを通して本当に病が癒されたりあと精神病が癒されたりさまざまなそういう良い症状が出てきたことっていうのをたくさん見ておられるんですね。 주님께서 그렇게 하라고 말씀하신 것은 굳이 내가 안 할 필요가 있겠습니까? 主がこのようにしなさいとおっしゃったのに私たちがしないでおくそのような理由があるのでしょうか。 오늘날 성찬은 이렇게 정해진 격식에 따라서 정해진 미림 전병 같은 것을 먹죠. 本当にこう決められたこのルールみたいなのがありますよね。こう全部こう生産式のルールがありますよね。 그런데 초대교회 성찬은 그냥 식사 자리였었습니다. でも初代教会の生産式っていうのは本当にまるでお食事のような感じだったんです。 예수님께서 성찬을 제정하실 때에도 그것이 6월절 식사였었습니다. そして神様がイエス様が生産式をされた時も、杉越の祭りの時でした。 그래서 식사하는 것 자체가 성찬에 참여하는 겁니다. ですからこのお食事をすることそのこと自体が生産だったんです。 그런데 그때 성찬할 때 어떻게 성찬을 하느냐? 이 준비된 그 음식을 예수 그리스도의 몸과 피라고 생각하고 먹고 마시는 겁니다. そしたらその時は机の上に並べられたそのお食事一つ一つがこれがイエス様の肉でありイエス様の血だと思っていただいたわけです。 이러니 우리가 이렇게 기도를 하고 성찬에 참여할 때 무슨 일이 생깁니까? 私たちがそのように祈ってそのような思いでこの生産に預かるならばどのようなことが起こるでしょうか。 여기서 우리 입술이 가진 권세에 대해서 좀 이해할 필요가 있는데 私たちのこの口から出るこの権威に対して少し皆さんにお伝えしないといけないのですが 모세가 시내산에 올라가서 말씀을 받으려고 할 때 モーセがシナイ山に登って神様の御言葉をいただいた時
40일을 금식하면서 이제 말씀을 받았는데 40日間の断食を得て、そして御言葉をいただきました。 이스라엘 백성들이 이제 모세를 기다리다가 지쳐서 이제 하나님을 잃어버린 것 같았어요. イスラエルの民族はもう待ちくたびれてしまって神様からちょっと遠のいたでしょ。 그래서 이제 그 금을 모아서 금송아지를 만들었죠. だから持っている金を全部集めて金の格子を作りましたよね。 그래서 금으로 송아지를 만든다고 해서 그것 자체가 우상이 되는 건 で 아닌데 その金を集めて金の格子を作ったからといってその金の格子自体が偶像ではないんです。 아론이 이렇게 얘기합니다. でもアロンがこのように言ったんですよ。 보라 見て、 너희를 애굽에서 인도하여낸 너희의 신이로다. わあ見て、これはあなたたちをエジプトから導いたそのような神様だよと言ったんです。 이것이 핵심이다. 우리의 말에 권세가 있어서 그거가- 우리가 이것이 너희의 신이야. これが革新的なところです。その物体そのものではなくて彼が言ったその言葉、そこに意味があります。 그러면 그때 무슨 일이 일어나냐면 악한 영들이 그것을 통해서 사람들에게 영향을 미치기 시작하는 것입니다. 彼の言ったその言葉の宣言から悪霊たちがそこを通して働くようになるのです。 이것이 영적인 원리입니다. これが霊的な原理というものです。 마찬가지로 우리가 성찬에 대해서 이것이 예수님의 몸이고 피다 이렇게 우리 입술로 고백하면 もし私たちが生産をするときにこれは神イエス様の血でありまた肉ですと告白するなら 성령께서 이 우리가 기도한 음식을 통해서 우리 안에서 일하실 수가 있게 되는 것입니다. そうすると私たちがいただく食べ物を通して神様は働くことができるのです。 그러니까 성령께서 일하시게 되는 것과 동일한 원리로 악한 자들이 악한 영들이 그런 방식으로 물질을 통해서 사람에게 일합니다. そして同じようにこれはこの聖霊様がそのように働かれるのと同じように悪霊もまた同じようにそのような方法で働くということを覚えないといけません。 제가 예전에 어느 아프리카에 그 부두교 사제를 한 어떤 여자분의 그 간증을 들었는데 先生はアフリカに行かれた時にプドゥ教っていうんでしょうかね、プドゥ教っていうそこで何かその採取をする方のお話を聞かれたことがあるのですが、 그 여자에게는 그 영적인 남편이 있어서 でその女性には、霊的なご主人がいるそうです。 자기 집 안에 그 영적인 남편을 모시는 방이 따로 있어요. そうするとその霊的なその夫をお迎えするなんか別な特別なお部屋が一つあるそうです。 그럼 일주일에 한 번 매주 금요일마다 그 방에 들어가서 영적인 남편과 동침한다고 합니다. そうすると週に1回毎週金曜日その部屋でその霊的な男性を迎えて、ベッドを共にするということがあるそうです。 그런데 혼자 들어가지 않고 과자나 사탕이나 이런 음식을 잔뜩 사가지고 그 방에 들어간다고 해요. でそこには本当に食べ物も入るんですけれども、なんか甘いものとかそういう果物とかお供えして入っていくそうです。 그래서 그 다음 날부터 그 과자, 사탕 이런 것을 동네 사람들한테 나눠준대요. そうするとその金曜日にそのようなことをして次の日ですから土曜日にその周囲の方たちにそのキャンディーだとかなんかそういう果物とかをですねお配りするわけです。 그러면 そうする 그걸 と 먹을 때 귀신이 들어간다는 거예요. そうするとそれを食べる人たちはそのことを通してそのものを通して悪霊がその体の中に入っていくのです。 이것이 동일한 영적인 질서입니다. これが本当に同じようにこれ霊的なこれが原理なのです。 그래서 저희가 제가 한번 말씀드렸는지 모르겠는데 これ 예전에 が皆さんに以前お伝えしたかどうかはちょっと不確かなのですが、 이런 일이 있었습니다. このようなことがありました。 이제 제가 타지키스탄에 가서 어떤 여인에게서 이제 그 귀신을 쫓아내는 기도를 한 몇 시간 하다가 온 적이 있었는데 このカザフスタンに先生が宣教で行かれた時にある女性の方からその悪霊を追い出すそのような働きをされた時のことですが、 제가 시간이 없어서 이제 몇 시간 기도하다가 저는 비행기 타고 다시 한국으로 돌아왔고 で先生はもう本当に時間がなくても数時間後にはもう飛行機に乗って韓国の方にお戻りになるというそのような状況だったのですが、 그 후에 몇 주 후에 그 중국의 그 선교사 되고자 하는 사람들이 거기에 훈련받으러 왔습니다. そしてその同じ場所にその数週間後に中国から、訓練を受けると言ってその中国人の宣教師さんたちがまたその同じ場所に行かれたそうです。 그때 5명인가 6명인가 있었는데요. そして5人6人ほどいらっしゃったそうです。 그 목사님께서 이분들에게 가서 그 사람에게서 귀신을 쫓아내라 이렇게 얘기를 했어요. そしてその5人6人の中国から来られた宣教師さんたちに女性の方のその悪霊を追い出しなさいとそのように言いました。
그래서 일주일 동안 계속 하루 종일 붙잡고 돌아가면서 기도를 했습니다. そして本当に1週間ずっとそのですね、その女性をこう捕まえてずっとこう悪霊追い出しをしたわけです。 근데 일부만 나가고 나머지는 안 나가는 거예요. でその一部は出ていったそうです。でも全部出ていかなかったんです。 그때 이제 제가 이런 걸 강의했던 것을 이제 기억하고서 そしてその時に彼らが先生がお伝えになったこのようなお話を思い出して、 물병을 가져다가 그 대여섯 명이서 같이 손을 놓고 간절하게 기도를 했어요. そうするとこのようなお水の入ったこのボトルを持ってきて、5人6人の宣教師さんたちが手を置いてお祈りをされたそうです。 그리고 이제 그 물을 그 귀신 들린 여인한테 먹이려고 그러니까 이제 막 발버둥 치고 이제 물을 안 마시겠다고 그랬어요. でそしてその言ったらもう清いお水ですね、これをこの女性に飲ませようとするんだけども、悪霊が飲みたくないもんだからもうゴロゴロするわけですよね。 그런데 어떻게 해서 결국은 마시게 됐고 そしてとにかくこう飲ませて、 결국 그 귀신들이 다 쫓겨나갔어요. そうすると残っていた悪霊全部出ていきました。 그리고 그 여인은 나중에 전도사가 돼서 지금 그 교회에서 전도사를 섬기고 있어요. その女性の方は伝道師さんとして今教会で仕えていらっしゃるそうです。 그래서 이 물질 세계와 영적인 세계가 이렇게 연결되어 있다는 걸 우리가 이해할 필요가 です 있습니다. からこのように物質世界と霊的な世界がつながっているということを皆さんにお伝えしているのです。 네, 성찬에 대한 여러 가지 설이 있었고요. 우리가 드리는 예배가 그래서 우리 자체, 예를 들면 우리의 말 자체도 영적인 차원이 있어요. ですから私たちが語る言葉そのものに霊的なものがあるんです。 우리가 말을 할 때 私たちが語るとき、 겉으로는 어떤 내용을 담은 말을 하더라도 この本当に語っただけ、普通に語っただけだとしても、 그 내면에 쌓여 있는 우리의 영에서 나오는 것들이 있습니다. そしてでもこの私たちのこの深いところにあるこの霊の中にあるものが出てくる時もあります。 그래서 어떤 사람은 같이 앉아서 이야기를 하면 そして一緒に座ってある方とお話ししていて、 특별히 나쁜 이야기를 하지 않는데도 굉장히 영적으로 피곤해지는 사람이 있습니다. そして全然その悪い話とか何もお互いにしていないのに、なぜか私たちが霊的にものすごくダウン、疲れる時がないですか皆さん。 예수님이 말씀하시기를 마음에 쌓은 선에서 선을 내고 本当にイエス様がおっしゃる通りに、쌓아있는 좋은 것에서 좋은 것이 나오고 聖書の中にあなた方は心の中に良いものがあれば良いものが出る、悪いものがあれば悪いものが出るとありますよね。 그렇기 때문에 이 사람의 모든 영성은 이 마음을 다스리는 것에 관한 것입니다. ですからこの本当に霊性というものは自分たちの私たちのこの心をどのように統一コントロールするかにかかっています。 자, 하나님께서는 말씀으로 천지 만물을 창조하셨죠. 神様は言葉によって天地万物をお作りになられましたよね。 그 주님께서 보시기에 모든 것이 다 좋았더라. そしてその時お作りになった時は神様の目には本当に全て素晴らしかったと書かれています。 예수를 믿는 사람들 중에도 イエス様を信じる方の中にも、 저 우리가 갈 영원한 하늘나라는 좋고 そしてこの永遠のこの神の国は本当に素晴らしくて、 이 땅은 더럽고 추한 것이다. でこの現実のこの地は汚いものだと、 이렇게 생각하는 사람들도 많이 있는데 そのように考えていらっしゃる方も結構多いです。 우리가 거기에 머물러 있어서는 안 됩니다. そのような考えに私たちがとどまっていてはいけません。 왜냐하면 하나님께서 모든 만물을 창조하실 때 모든 것이 다 아름답고 좋았었어요. なぜならば神様がこれを全てを創造された時にこの世界は本当に素晴らしい美しいとおっしゃったからです。 근데 사람의 죄 때문에 사람이 타락하고 또 모든 피조 세계가 고통을 겪게 되었습니다. でも私たちの人間の罪によってこの世界が汚くなって汚れを得て、そして本当に苦しんでいるわけですね。 그러면 하나님은 어떻게 하실까요? じゃあ神様はどのようにされるでしょうか。 여러분이 하나님이시라면 어떻게 이것을 해결할까요? 皆さんがじゃあ神様だったらこの問題、土地や被造物が汚れてしまったことに対して皆さんはどのようにしますか。皆さんが神様だったら。 하나님은 처음부터 사람이 반역하고 죄를 짓게 될 거라는 걸 아셨습니다. で神様は初めから私たちが神様に反抗して罪を犯すこともご存知でした。 그럼에도 불구하고 심히 좋았더라 다 이렇게 말씀하셨으면 でもそれでもよかったとおっしゃったんです。
하나님은 어떻게 하실까요? 神様はじゃあどのようにされるでしょうか。 다시 원래대로 다 돌아가게 하지 않겠습니까? もう一度初めにあった美しい姿に戻そうとされるのじゃないですか。 하나님은 땅에 대한 피조물에 대한 권세를 사람에게 そ 주셨잖아요. して神様はこの被造物に対するすべての権威を私たち人間に与えてくださいまし 우리가 た。 이걸 이해하는 것도 굉장히 중요합니다. 물질 세계에 대한 권세가 사람에게 있습니다. とても大切な部分です。この物質世界に対するこの権威を神様は人に与えたというこの部分が大切です。 그래서 하나님께서 물질 세계에 대해서 어떤 일을 행하시고자 할 때 で神様がこの物質世界で何かをなそうとなさるときは 반드시 하나님과 동역할 사람이 필요합니다. その時には必ず神様と共に働く同労者である人が必要となってき 왜냐하면 ます。 사람에게 그 권세를 줬기 때문에 그랬어요. それは神様が人にこの権威をお与えになったからです。 그래서 모든 세상이 사람의 죄로 다 더러워지고 고통받고 신음하고 있지만 そしてこの全てのこの被造物の被造世界というのは人間の罪によって非常に今うめき苦しんでいますが、 로마서 8장 21절에 있는 말씀처럼 ローマ書8章の11節にあるように、 피조물에 고대하는 바는 하나님의 자녀들이 나타나는 것이니 でこの被造物がもううめくように今待っているのは神のこの現れだというところがありましたよね。 네, 그래서 사람을 통해서 모든 피조물들이 구원이 이르는 거기까지 가게 된다고 하는 것입니다. そしてこの神のこの出現によってこの被造物が回復してこの救われるというここがあります。 그래서 모든 피조물들도 우리는 피조물은 그냥 피조물일 뿐이라고 생각을 하지만 私たちは被造物はあれはこれはもう被造物だって考えるけれども、 다른 모든 피조물에도 어떤 영적인 차원이 있습니다. でもこの私たちが軽く考えているこの被造物にもある一定の霊的次元というものがあります。 예를 들면 창조 과정에서 하나님께서 例えばこの創造の過程で神様が 땅에게 명령하시면 地に命令されますと、 땅이 그 말을 알아듣고 땅에서 온갖 식물들과 동물들이 다 나왔어요. そうすると地が神様の言葉を聞いて芽を新しい新芽を出させるわけですよね。 또 하나님께서 바다에게 명령하시면 そして神様が海に命令されますと、 그 바다가 알아듣고 거기서 물고기가 생겨났습니다. そうするとその海が神様の言葉を聞いてお魚を作り出しますね。 그래서 모든 피조 세계는 다 하나님의 말씀을 들을 수가 있습니다. だからこの全てのこの被造物の世界というのは神様の御声を聞くことができます。 그리고 다 하나님께 순종하죠. そして神様に従順しています。 그래서 순종하지 않는 딱 한 사람이 있어요. で、従順していない人がいます。 맞아 나만 순종 안 합니다. 私だけが従順したいんです。人間、私が。 자, 그래서 우리는 모든 땅이 다 그 모든 피조물이 하나님과 영적으로 연결되어 있다는 것을 분명하게 알 수가 です 있습니다. から、すべてのこの地、すべての被造物は神と本当に関わっています。 여러분 좀 지나가고요. 지나가겠습니다. 자, 그 다음에 이제 그 사람이 죄를 짓고 난 다음에 무슨 일이 일어났는지 조금 말씀드리겠습니다. 私たちが罪を犯して、その後どのようになったのかを少しお話ししたいと思います。 하나님께서 이제 아담을 아담아 내가 뭘 했느냐 이렇게 물어보시죠. そして神様がアダムに何をしているのかとこう聞きましたね。 그래서 이제 아담과 하와가 그 죄를 지은 것을 자백하게 됐을 때 でアダムとエバがその罪を犯した時に、 하나님께서 이제 그들에게 형벌을 내리시고 そしてその時に神様が、ちょっと刑罰をこう宣言されるじゃないですか。 사탄에게도 이제 그때 뱀으로 표현된 그 사탄에게도 형벌을 내리시죠. そして騙した蛇にも刑罰を与えますよね。 근데 그 사탄에게 내리신 형벌이 너는 땅의 흙을 먹을지니라 이렇게 돼 있어요. そしてこの蛇に与えたこの刑罰に関してはこのようにおっしゃったんですね。お前はこれから塵がお前の餌になる。この土の塵がお前の餌になる。 이게 이제 굉장히 중요합니다. 이것을 이해하는 것이 땅의 흙을 사탄이 먹는 거예요. 皆さんこことても大切です。蛇、この悪霊はこの土の塵を食べるのです。 땅의 흙을 대표하는 존재가 뭔지 아십니까? 皆さんこの土くれ、これを象徴するものは何ですか？
흙 중에 흙이 뭡니까? この塵の中の塵は何ですか？ 사람입니다. 사람. 私たち人間です。人です。 사람은 흙으로 만들었잖아요. 私たちは何でできているんですか？塵でできていませんか？ 그 사탄의 먹이가 된 게 누구냐? 나입니다. 사람입니다. 사람. そしたらサタンの餌、これは何ですか？つまり人間である私たちということですよ。 그 다음에 이제 땅이 사탄의 진지가 됩니다. そしてこの地がサタンの陣地、自分の基礎ですね、陣地になっています。 그래서 사람의 죄로 인해서 땅에 대한 권세가 사탄에게 넘어가고 そして神様が与えてくださったこの人間への権威が、この土地の権威がこのサタンの方に移動したわけです。 사탄이 거기서 계속해서 우상 숭배하게 만들고 そしてそこで人はでもずっとこの偶像礼拝をやり続けるわけですよね。 의로운 피를 흘린다거나 そして義人の血を流し、 음행을 한다거나 淫乱を行い、 이렇게 해서 그 땅을 점점 더 더럽히게 됩니다. そうするとますます血は汚れていきます。 성경에는 땅을 더럽혔다라는 표현이 대표적인 세 가지 죄에 대해서 이렇게 얘기하고 聖 있는데 書の中ではこの血が汚れたという時には3つのことを通して語ります。 우상 숭배하고 음란하고 偶像礼拝、それ淫乱、 의로운 피를 흘린 이 세 가지 죄가 땅을 더럽히는 죄입니다. 義人の罪を流した、この3つがこの血を汚したというふうに語られています。 그래서 땅을 더럽히게 되면 무슨 일이 일어나냐 하면 じゃあ土地が汚れるとどのようなことが起こるかというと、 그 땅에 사탄의 권세가 점점 더 강해지는 거예요. そうするとこの地に対するサタンの権威というのがどんどん上がっていきます。 그래서 오랫동안 세월에 걸쳐서 계속해서 그곳에서 그런 행동이 일어나게 되면 そしてこの時間が経てば経つほどその勢力というのは大きくなっていくので、 그 주변에 있는 사람들은 다 그 악한 영들의 영향권 안에 들어가게 되는 거죠. そうするとその土地の周囲に住んでいる人たちにその影響力というものは及ぼされていくことになります。 그래서 땅이 완전히 다 더러워졌을 때 そして地が完全に汚れてしまうと、 하나님께서 노아의 때 홍수를 보내서 이제 사람을 심판하시죠. そしてノアの洪水を起こして完全にこの審判を行われましたね。 거기에 이제 그 창세기 6장의 표현을 보면 創世記の6章を見ると、 세상에 죄가 가득 찼다 그렇게 되어 こ 있는데 の世に罪が満ち溢れたと書かれています。 그 일본어 성경에서는 어떻게 번역되어 있는지 日本 모르겠는데 の聖書でどのように翻訳されているかは知りませんが、 그 세상이 아니라 히브리어에서 보면 땅인데 땅. でこの私たちのがどうなっているか分かりませんが、ヘブル語ではこの土地となっています。土ですね。 땅이 더러워져서 土地とか土が汚れてと、その 죄가 누적되고 そしてその罪が蓄積されてと、 하나님은 그것을 정결케 하기 위해서 다시 리셋하는 것입니다. そしてこれをもう一度清めるために、もう一度ゼロに戻すためにという、そういう表現になっているそうです。 하나님께서 아브라함에게 가나안 땅을 약속하실 때 이렇게 말씀하세요. 神様はこのアブラハムにカナンの地の約束を与えるときにこのようにおっしゃいました。 내가 400년 만에 이 땅에 다시 돌아와서 이 땅을 차지하게 될 텐데 そしてまた400年経ってまたあなたたち戻ってくるんだけれどと、 그렇게 되는 이유는 이 땅에 죄가 아직 가득 차지 않았기 때문이다. そしてなぜかというと、まだその土地の蓄積されないといけないこの罪がまだいっぱいいっぱいになっていなかったんです。 그러니까 죄가 가득 차면 내가 그 땅을 심판하고 너에게 그 땅을 주마. そうするとこの罪が神様の目にも溢れた時に、私がその時にこそそこを審判するとして、そしてその地を清めるわけです。 이런 식으로 사람의 죄는 그 땅을 더럽히는 일까지 하게 된다고 하는 것입니다. ですからこの人のこの罪というのがこの土地というものを本当に汚していくということです。 그 더러워진 땅을 어떻게 회복할 것이냐? じゃあこの汚れた土地をどのようにして回復を与えるのでしょうか。 우리의 죄를 예수 그리스도로만 구원할 수 있었던 것처럼 私たちの罪に関してはイエス・キリストの血のみが有効であったように、 다른 모든 피조물도 예수 그리스도의 피로만 구원 얻을 수가 있습니다. 他の被造物もイエス・キリストの血によってのみ救いを得ることができます。 마태복음 28장 18절에 보시면 マタイ28章18節を見てください。 주님이 이렇게 말씀하세요. 주님께서 더 죽었다가 다시 사셔서 부활하신 다음에 神様がお亡くなりになって、そして復活したその時に、 하늘과 땅의 모든 권세를 내게 주셨습니다.
天と地のすべての権威を私に授けられたとイエス様はおっしゃいました。 사람의 죄로 인해서 사탄에게 넘어갔던 권세가 神様私たち人間が罪を犯したことによって土地に対する権威がサタンに移ったのですが 주님께서 다시 찾으셨어요. それをイエス様が다시取り返してくださいました。 모든 권세가 심에 떠는権威가 모든 권세가 다시 주님께로 왔기 때문에 우리가 주님의 이름으로 땅을 회복할 수가 있는 것입니다. すべての権威がもう神様の元に戻ったのだから私たちが神の名によってそれをまた回復を与えることができるのです。 그래서 예수 그리스도의 구원은 사람에게뿐만 아니라 다른 모든 피조물에게도 영향을 미치는 것입니다. だからイエス様の本当にこの救いというのは私たち人間だけではなくて全ての被造物に及ぶということです。 그래서 에베소서 1장 10절에 보면 エペソの1の10 땅과 하늘에 있는 모든 것이 그리스도 안에서 통일되게 하려 하니라. 天にあるもの、地にあるものがすべてキリストの中で統一されるようにするためであるとあります。 또 사탄에게는 주어진 시간이 있습니다. またサタンには時間が決められています。 만약에 사탄에게 영원한 시간이 주어졌다면 사람에게 소망이 없을 거예요. もしサタンに永遠の時間を与えてしまっていたら私たちに何の希望が残るでしょうか。 그리고 감사하게도 하나님께서 사탄에게 주시는 시간을 정하셨어요. ありがたいことに神様はサタンが働くことのできる時間に制限を与えてくださいました。 그때가 지나면 이제 더 이상 사탄은 아무런 권세가 없습니다. 神様が決めたその時間を超えてはもうサタンは働くことができないようにしてくださいました。 이런 시대를 살고 있습니다. 私たちは今そのような時代に今生きています。 그래서 로마서 8장 21절 아까 제가 ローマ 말씀드린 の8の21 모든 피조물도 이 부패한 이 상태에서 고통하고 신음하면서 지내고 있어요. この今前半に書いてある通りその望みは被造物も腐敗の奴隷の役目から解放されてありますが本当に被造物がうめき苦しんでいるんです。 그래서 하나님의 자녀들이 영광을 누리는 것 같은 그 영광을 다른 모든 피조물도 같이 누리기를 기다리고 있는 것입니다. でこの神の子らの栄光とありますが私たちもこの栄光を待ち望みますが同じレベルで被造物たちもこの栄光を待ち望んでいるわけです。 이 말씀에서 우리가 생각할 수 있는 것은 この言葉から私たちが考えることは 다른 모든 피조물이 하나님의 아름다운 창조의 때를 기억하고 있다는 것입니다. この被造物は本当に一番初めに神様が創造された時のその美しさというのを覚えているんです。 만약에 기억하지 못하고 있다면 신음할 이유가 없잖아요. もし覚えてその記憶がなかったら被造物がその栄光を追ってそんなことを望むわけがないじゃないですか。 기억하고 있기 때문에 괴로운 거예요. 被造物も覚えているんです。その時の美しさを自分が覚えているからそのように言っているのです。 우리가 한 가지 성경에 분명하게 이렇게 나와 있지 않지만 이런 여러 가지 표현을 보면 우리가 추측할 수 있는 것은 私たちはこれだけじゃなくて他にもありますがこれらのことを考えて私たちはちょっと考える想像することができることは 사람의 죄와 모든 행동은 이 흙에 기록된다고 하는 것입니다. そうなると私たち人間のすべてのこの罪のある言葉罪のある行動というのはこの土の中にすべて記録されているということです。 하나님의 생명책에도 기록되고 神様の命の書にも記録されてい 이 ます 땅에도 が 기록되죠. この土地の中にも私たちの罪は記録されているということです。 구약 성경에 보면 旧約聖書を見ますと 이 돌을 세워서 증거를 삼는 그런 일들을 많이 하죠. この石を岩ですか石とか岩とかを立てて何かするときありますよね。 가령 야곱이 이제 바단 아람으로 가면서 ヤコブがエボークの川でしたっけヤボークのこのところで石を立てましたよね。 꿈의 천사를 보고 나서 そしてこの天使たちを見たじゃないですか。そこで 일어나서 거기에 돌을 세우고 기름을 붓습니다. でその天使たちが行ったり来たりするからそこを記念してこの石っていうんですかこの石碑を建てましたね。 그리고 거기를 베델이라고 이름을 지었죠. 하나님의 집이다. そしてここの石を建てたところにここベテルと神様のお家だというふうにそういう名前を付けました。 또 야곱이 외삼촌 라반과 다투고 나서 화해한 다음에 そしてこのヤコブがこのちょっとラバンと喧嘩してそして和解した後 거기다 돌비를 세우고서 でそこにもやっぱり岩ですが石を建てて 여갈 사하두다라고 이렇게 이름을 졌어요. 여갈 사하두다. ヨガルサハルダが何でしょうか
증거의 돌무더기. 証拠というか、証拠の石というふうにそういうお名前を付けたそうです。 이런 기록들이 이제 구약 성경에 굉장히 そうい 많은데 うようなお話が旧約聖書にはいくつか出てきます。 우리는 그걸 그냥 상징적인 것으로 생각을 하지만 私たちはそれを本当に抽象的な、象徴的なお話だというふうに考えていますけれども、 제가 경험한 영적인 세계에서는 私が経験してきたこの霊的な世界においては、 실제로 거기서 있었던 모든 일들이 기록되어 있다고 하는 것입니다. つまりこの岩とかこの地がそこであったすべての事件、すべてのものがそこに記録されているというふうに考えております。 제가 예전에 이제 어떤 미국 목사님을 한 3년 동안 통역한 적이 있었는데 私はある一定の期間、3年間、アメリカからいらっしゃっているその牧師先生の通訳をされていたのですが、 제가 그분을 모시고 이제 한국에 여러 곳을 많이 다녔는데 私はその先生をお連れして韓国の全国あちこちにお連れしました。 그 사람이 한국에 대해서 잘 알지도 못하는 사람이고 관심도 없는 사람인데 正直そのアメリカ人の牧師は韓国に対して何の関心もなくて、そして何も知らない人です。 어느 지역에 가면 거기서 무슨 일이 있었는지를 알아요. 잘. なのにどこかに連れて行くとその地域で何が昔あったのかを全部分かってしまうんです。 여기 왜 이렇게 사람이 많이 죽었냐. なんでここでこんなにたくさんの人死んだの 또 어떤 데를 가니까 여기는 왜 중국 사람이 죽어 있냐. であるところに行くと、なんでここでは韓国なのになんでここでこんな中国人たくさん死んだのと聞くんです。 거기가 한국 전쟁 때 중공군이 넘어와서 거기서 많이 죽어대요, 실제로. そしてその時は本当に戦争中に中国が本当にやってきて、でこの韓国のその場所でたくさん死んだ場所だそうです。 그 서울 북쪽에 한탄강이라는 강이 있는데 ソウルの北側にハンタン川ですか、ハンタン川というのがあります。 그 강 위로 지나가는 철교가 하나 있어요. でそこを渡っていく鉄橋があるのですが、 그 철교가 굉장히 높습니다. その鉄橋がとても位置が高いところに高い鉄橋です。 어느 날 그분을 모시고 그 앞으로 갔더니 そしてそのアメリカ人の先生をそこまでお連れしたときに、 그분이 그 다리를 쳐다보면서 막 웃어요. でそしたらその鉄橋を見ながらそのアメリカ人の先生がたくさん泣くんですね。 아, 그래서 도대체 제가 당황해서 왜 우냐? 先生ちょっとびっくりして、なんで泣いていらっしゃるんですかとお尋ねするわけです。 그랬더니 그분이 하시는 말씀이 그 한국 전쟁 때 북한군이 포로들을 그 다리에서 떨어뜨려 죽였대요. そしたらその戦争中にですね、北朝鮮のその軍の人たちがそこの鉄橋の上から人を捕虜をですね、たくさんその川の下に投げて殺したそうです。 그 다리 높이서 한 100m 정도 되는데 굉장히 높은 それが 다리였어요. 100メーターほどの高さだそうですよ、鉄橋が。それは知りますね。 이런 것을 보면서 성경의 이야기가 다 있는 그대로 여기다 얘기하겠다. 그걸 알았어요. でそのお話を聞きながら自分は聖書の中にあるさまざまなこの事柄がやっぱり本当だと。 성경에 지금 기억은 안 나지만 땅에 흙에 기록되리니 이런 말씀도 있습니다. 성경에도 구체적으로 그런 말씀이 聖 있어요. 書が本当にこれが覚えていなくてもこの地は覚えているとそのように書いてあるのですが、その通りだということを先生は理解されました。 이렇게 그 물질 세계와 영적인 세계는 나눠진 것이 아니라 하나의 질서 아래에 있다는 것을 우리가 기억해야 ですか 됩니다. らこの物質世界と霊的な世界というのは別々なものではなくて一つつながっているんだということです。 그래서 예수께서 다시 오실 때에 땅이 완전하게 다 회복되는 것을 우리가 알 수가 있습니다. ですからイエス様がいらっしゃるときはこの地が完全に回復するということを私たちは知っています。 땅이 완전하게 회복되면 어린아이가 뱀의 굴에서 손을 넣고 놀고 地が完全に回復したら子供たちがマムシの頭とかなぜで遊ぶんですね。 사자가 풀을 뜯고 あと獅子と사자가 풀을 먹고 獅子が葉っぱ食べてます。 그리고 草食べてます。 광야와 사막이 피어나는 그런 일들이 そ 일어나는 して 것입니다. 砂漠とか荒れ地にお水が流れます。 자, 우리가 이제 영적인 전쟁을 하는데 そしてこの今霊的な先生のお話をしていますが、 우리 모두는 다 전쟁을 싫어합니다. 私たちみんな戦争とか戦い嫌いですよね。 내가 좀 편안하게 살고 싶지 전쟁하면서 살고 싶지 않은데 できたらちょっと安全に平安に過ごしてそんな喧嘩したりとか戦争っていうの嫌ですよね。 문제는 악한 영들이 우리를 가만 놔두지 않는다는 겁니다. でも残念なことは悪霊というのは私たちを静かに放っておくなんてことはいたしません。 내가 싸우지 않으면 악한 영은 나를 엄청 괴롭힌다고 하는 거예요. もし私たちが戦わなかったら悪霊が私たちを本当に苦しめます。
이사야서에는 이런 말씀도 있죠. イザヤ書にこのような言葉があります。 너희가 사망과 언약하는데 サマン 죽음과 언약을 하면 私たちがこの死と契約を結ぶ。 그러면 그 사망이 너를 죽지 않게 해주느냐? そうするとその死がその私たちを死に至らせないのかと。 우리가 사탄하고 계약한다고 해서 사탄이 우리를 봐주는가? 사탄이 우리를 봐주고 용서해주고 그러는 거죠. そしてこのサタンが私たちをこの許すのですか？ 그런 일은 없습니다. 決してそのようなことは起こらないわけですよね。 도적이 오는 것은 죽이고 멸망시키는 목적뿐입니다. サタンの目的というのは私たちを殺して完全に滅びに至らせるだけのことです。 그래서 우리에게 있는 유일한 선택은 사탄하고 싸우는 겁니다. だから私たちに残された唯一の方法というのはサタンと戦う以外に残されていません。 그래서 우리의 싸움은 이제 그 물질 세계에서의 싸우는 거죠. 私たちの戦いはこの物質世界でのこの戦いですね。 이제 보통 성경에서는 하늘이 세 개의 하늘로 되어 있다고 얘기하는데 この天という時に私たちはこの3つの天があると言われています。 이제 세 번째 하늘은 하나님의 보좌가 있는 こ 곳이고 の第3の天というのは神様の御座があるところです。 두 번째 하늘은 악한 영들이 권력을 잡고 있는 공중권세를 잡고 있는 곳입니다. 第2の天がこの悪霊が権力を握っているところ。 그리고 제일 밑에 있는 하늘이 우리가 살고 있는 그 세상이죠. 一番下が第1の天で今私たちが今生きているここです。 주님께서 마지막 때에 사탄을 이 하늘에서 쫓아내 보내는 그런 때가 옵니다. そしてこの最後の時に神様がサタンを第3の天から突き落とすその時があります。 요한계시록 13장에 ヨハネ 이제 の黙示録13章に 미가엘이 사탄을 결박해서 땅에 내던집니다. そしてその時にミカエルが来てサタンをこの縛って地に落としますね。 그러면 이제 하늘에서의 전쟁도 끝나는 거죠. そうするとこの空中におけるこの戦いは終わるわけです。 그리고 이 땅에는 마지막 대환란이 시작되는 것입니다. その時に私たちのこの世界で、大観覧が始まります。 마지막 이제 땅에 쫓겨났기 때문에 시간이 얼마 없는 줄 알고 모든 악행을 저지르기 시작하는 거가 대환란입니다. そしてこの大観覧というのはこの悪霊たちが自分に残された時間があとわずかであるということを知って大暴れする。だから大観覧です。 예수님께서 우리에게 기도를 가르쳐 주실 때 そして神様が私たちにお祈りを教えてくださるときに 뜻이 하늘에서 이루어진 것 같이 땅에서도 이루어진다. 本当にこの、神様の御国がここに来ますように、そして御心が天で成就されたように地でも成就されますようにとありますよね。 왜 이렇게 기도하라고 가르치시냐 하면 なぜこのように教えられたのかというと、 이 땅에는 하나님의 뜻이 완전하게 이루어지지 않고 있기 때문에 그렇습니다. なぜならばまだ神様の意志がこの地上に完全に成就されていないからです。 그래서 하나님의 뜻이 이 땅에 이루어지도록 하는 것이 영적인 전쟁입니다. ですから神様の御心はこの地上で成就されるようにすることが霊的な戦いです。 자, 그래서 하나님의 뜻을 이 땅에 성취하는데 この神様の御心はこの地に成就するのですが、 하나님의 뜻은 거룩함입니다. 神様のいつもその意志というのは清さです。 그 레위기 19장 2절에 レビの19章の2節に 내가 거룩하니 너희도 거룩하라. 私が聖であるようにあなた方も聖でありなさいとありますね。 그래서 성경 전체를 통해서 일관된 하나님의 메시지입니다. この聖書を全部を通して一貫して話していることは清さです。 거룩함이 없이는 아무도 하나님을 볼 수 없다고 히브리서는 말씀하고 ヘブル書 있고요. には清さがなければ神を見ることができないと書かれています。 그래서 거룩함이라고 하는 것은 아주 필수적인 것인데 だから清さというのは必ず必要なもの。 그 영적 전쟁이라고 하는 것은 거룩함을 이루는 것입니다. そして霊的なこの戦いというのはこの清さというものを、言った 거룩함을 완전히 이루는 것. もう完全になくす、完成する完成する、清さを完成させることです。すみません。 자, 그런데 우리가 어떻게 거룩함을 이룰 수가 있는가? じゃあ私たちはこの清さをどのように完全にすることができるでしょう 우리 か。 한 사람 거룩하게 살기도 힘든데 私たちこの自分一人でもその清く生きるということが難しいのに、 어떻게 모든 피조물 가운데 거룩함을 이루어가면서 살 수 있을까? じゃあその被造物のこの世界までこのどのようにしたらその清さというのを回復を与えることができるのでしょうか。 이것은 사실은 예수 그리스도가 아니면 불가능한 것입니다. これはもうイエス・キリストじゃなかったらもう不可能なことです。 오직
성령으로만 우리가 거룩해질 수가 있습니다. 私たちはこの聖霊によってのみこの清くなることができます。 그래서 그 하나님께서 예수께서 우리의 예수를 믿는 자들에게 죄를 사해 주시면 그 죄 사해진 조건에서 성령이 우리에게 들어오실 수가 있는 조건이 되는 것입니다. で私たちが罪を犯しましたが、そのイエス・キリストによって私たちがこの救いを得るときに、その時にこの聖霊様を私たちの中に送ってくださいます、ね。 여러분이 예수 그리스도의 복음을 이해할 때 두 가지가 함께 있어야 합니다. そしてイエス様の福音という時に2つのことがないといけません。 첫 번째는 예수 그리스도께서 우리의 죄를 사하셨다는 것과 イエス・キリストが私たちの罪をあがなってくださったということと、 우리에게 성령을 보내주셨다는 것입니다. 私たちに聖霊を送ってくださったということ。이사야 59장 21절에 보면 イザヤの59章の一節ですか？ 59장 59の59章の 21절 20節 21절 節 거기 이제 하나님이 이렇게 말씀하십니다. 내가 내 입에 둔 나의 말과 내 입에 둔 나의 말과 私たちのこの口の言葉、 내 위에 둔 나의 영이 そして私のこの霊です。霊です。霊です。 나의 영이 너에게서와 ちょっと 너에게서와 あなたにすみません、ちょっとそこ読んでいただけますか59はい。私があなたの口に置いた私の言葉はあなたの口からもあなたの子孫の口からも子孫の子孫の口からも今よりとこしえに離れない。はい、ありがとうございます。 자, 하나님께서 우리에게 말씀과 성령을 주셨어요. ですから神様は私たちに、聖霊様と御言葉をくださいました。 이것이 우리에게서 영원히 떠나지 않게 하시겠다 말씀하셨습니다. そしてこの霊は私たちから絶対に離れないというふうにおっしゃいました。 근데 이 똑같은 말씀을 예수님께서도 하셨는데 そしてイエス様がまた同じようにおっしゃるのですが、 요한복음 4장 24절에 보면 ヨハネの福音書4章ですね。 하나님은 영이시니 神様は霊であるから、 하나님을 경외하는 자는 神様を礼拝する者は 진리와 영으로 할지니라. 真理の霊でご礼拝する。 여기서 진리와 영은 말씀과 성령입니다. ここで言うのはこの御言葉と霊という意味です。 그런데 우리가 이 말씀과 성령을 밸런스를 유지하지 못하는 경우가 너무나 많아요. でも残念なことはこの御言葉とこの霊のバランスを保つことが私たちが非常に難しいということです。 어떤 사람은 영을 무시하고 말씀에만 집착하는 사람들도 많이 ある 있고 人はこの霊を無視して御言葉ばかりに集中する人もいれば、 어떤 사람들은 영에만 집중하는 사람들도 있습니다. ある方はこの霊的なことばかりに集中している人もいるわけです。 그러나 우리가 성령의 도우심이 없이 말씀을 이해하는 건 사실상 불가능합니다. 私たちはこの御言葉を理解する上で聖霊の助けなしにというのはありえないことです。 왜냐하면 성경은 성령께서 지으신 것이기 때문에 그렇습니다. なぜならばこの御言葉というのはこの聖霊様を通してなされたことだからです。書かれたことだからです。 성령의 도우심으로 성경을 이해해야만 비로소 성경이 이해가 되는 거고요. 聖霊様の助けを得てこそこの御言葉というのを理解することができます。 또 어떤 사람들은 성령만 의지하려고 하는데 そしてある方は聖霊様にだけこう集中するのですが、 그런 이런 사람들은 이제 여러 가지 많은 경험을 할 수가 있지만 でもちろんこのような方はさまざまなちょっと神秘的な経験とかされますよね。 어떤 초자연적인 경험도 하고 이래서 超自然的な経験とかもされますよね。 자부심을 느끼고 좋아합니다. でなんかこう気分がいいような、そういったこともいろいろ経験しますよね。 그런데 성령만 의지하는 것의 문제는 뭐냐면 でもこの聖霊にだけこの頼り期待するということの問題点は 너무 속기 쉽다는 것입니다. 非常に騙されやすいということです。 악한 영들도 성령을 가장해서 우리에게 얼마든지 이야기를 할 수가 있고 悪霊も聖霊様のようにこの聖霊様に化けてですね、ことをなすことができるからです。 아주 그것이 교묘하기 때문에 非常にこれは婚活です。 사람은 그것을 잘 구별할 수가 없습니다. 私たち人間はそれをよく区別するということは難しいことなんです。 그렇기 때문에 말씀을 잘 이해를 하고 성령의 도우심을 받아야 우리가 비로소
말씀과 성령을 균형 있게 이해하게 되는 것입니다. だからこの騙されないようにしようと思ったら当然御言葉をよく知らないといけないということです。 자, 예전에 어떤 자매님이 몇 년 전에 저한테 상담하러 왔어요. ある数年前にある姉妹が私に相談をするためにいらっしゃいました。 와서 저에게 이제 이혼하겠다는 거예요. なんか離婚したいとおっしゃったんです。 그 제가 그랬습니다. 그런 결정은 네가 성령 충만할 때 해라. そのような決断はあなたが聖霊充満の時にしなさいと彼女に伝えました。 우리가 어떤 두려움이나 의심이나 염려 근심에 사로잡혀 있을 때 私たちが本当に何かこう心配事とか、あとそれから何か恐れとか恐怖とかそういったものに本当に心がいっぱいな時にね、 또 어떤 분노에 사로잡혀 있을 ま 때 たは本当に怒りでもう怒り心頭の時に 그럴 때 뭔가를 결정하면 そのような時に何かを決断するならば 거의 99% 잘못된 결정을 하게 마련입니다. そのような時に決断したら 99% 本当に失敗する選択をしてしまいます。 왜냐하면 악한 영들이 그 기회를 놓치지 않기 때문에 그렇습니다. なぜならば悪霊はそのような絶好のチャンスを逃すはずがないからです。 그래서 우리의 삶의 모든 영역에서 성령의 도우심으로 살아가는 것, 이것이 우리가 유일하게 거룩하게 되는 길입니다. ですから私たちがこの私たちの生活の全領域の中で聖霊様をの助けを求めるということがとても大切だということです。 자, 제가 이제 충분히 시간이 없어서 ち 조금 ょっと 건너뛰는 時間がないの 상황입니다. で少し端折っていきます。 그리고 우리가 성경을 통해서 하나님의 나라와 사탄의 나라, 이 두 개의 나라가 있다는 것을 분명히 알 そ 수가 して私 있죠. たちは必ず神様の国があるのならば当然サタンの国もあるということを知らないといけません。 어떤 사람이 예수님께 와가지고 사람들이 바알세불 귀신의 왕을 힘입어서 귀신을 쫓아낸다 이렇게 비난을 했어요. である方がイエス様のところに来て、でイエス様が悪霊を追い出しているのはベルゼブルの力を借りて追い出していると言いましたね。 그때 이제 예수님이 분명하게 사탄의 나라와 하나님의 나라가 있다는 것을 말씀해 その時 주셨습니다. にイエス様は明確に神の国とサタンの国についておっしゃいました。 이게 마태복음 22장, 26장, 28장 第 여기 본다 12 있습니다. 12と28にも書かれています。 자, 그래서 이 사탄 하나님의 나라를 방해하는 이런 일들 때문에 우리 안에 말씀에 대해서 무관심해진다거나 この神様、神の国をこの妨害するこの悪霊によってこの御言葉に対する無関心とか、 의심하고 あと 왜곡하고 疑ったり乖離、そして歪曲、そして不信感、このようなものです。 이런 일들이 다 일어나죠. そして神様の御言葉を認めるけれど行わないようにする、部分的にしか従わせない。 사탄은 아주 교묘해서 本当に狡猾だからサタンは 순종을 하는데 조금만 해라. 従順してもいいけど、適当に、そこそこにしておきなさいとサタンは言ってくるんです。 뭐 그렇게까지 할 필요 있냐. そこまでやる必要ないじゃないかと言ってきます。 이럴 때도 많이 있어요. 그래서 살 속기가 참 쉽습니다. 우리는. 本当にだから本当にこのささやかにそのようにこう言いますよね。巧妙です。 근데 이제 하나님을 대적하고 거스르는 이런 神 일이죠. 様に対して本当にこう反乱するという本当にそのようなものです。 지난 파리 올림픽 때에도 하나님을 거스르는 그 개막식을 하고 この間のパリ五輪の時も本当に神様を本当に冒涜するようなものです。 2년 전에 이 영연방 체육대회 2022년에 영연방 체육대회가 있었는데 2022年に 영연방 체육대회 영국 유나이티드 킹덤 なんかそういう体育祭ですかがなんか行われたのですか 이기리스 또까 오스트리아 또까네 카나다 그 영 冬季でしょうかね。冬季オリンピックですかね。米国連邦国連米国連邦米国連邦何かの運動会ですか運動会何かの4オーストラリアとオーストラリアと 유나이티드 킹덤 英国とカナダとがみんな集まって運動会をしたんです。皆さん 거기서 체육대회를 하는데 その体育祭があったのですが 큰 금송아지를
형태를 만들어 가지고 その時になんか分かった見ましたねニュース出ましたね金の大きな牛が出てきましたよ 거기 ね 이제 여사제들이 이렇게 여자들이 이렇게 히어로 입고 다니면서 이렇게 하는 あそこに女の人がまたがってこうマーチするようなの行進するのYouTube でよく出ています、 그래서 영국과 프랑스는 이제 망했습니다. 완전히 망했어요. 本当にこれを見るとイギリスとフランスというのはもう霊的に完全に堕落しましたね 조금 더 지나가겠습니다. もう少し端折っていきますよ 여기 이제 우리가 지금 생각해야 하는 것은 사탄은 우리의 시간을 뺏는다는 것을 우리가 기억하십시오. 本当にこのサタンというのは私たちの時間を奪うということです 시간을 지키는 것이 여러분의 신앙을 지키는 것과 거의 일치합니다. 時間を守るということは信仰を守ることとほぼ同じです 우리가 시간을 어디다가 뺏기느냐? 私たちが時間をどのようにして使っているのか 그 우리의 마음을 거기에 뺏기는 거거든요. そしてその時間を使うということは私たちの心をそこに注いでいるということです 오히려 그 재물을 많은 사람들은 재물을 좀 쓰는 것이 그렇게 큰 부담이 아니에요. この物質を排除したりするのはそんなに難しいことではありません 근데 하나님 앞에서 아주 공평한 것은 부자나 가난한 사람이나 시간은 다 귀하다는 거죠. で神様の前に公平だということが言えることの一つはこの時間は金持ちもそうじゃない人も同じです 그래서 우리가 우리의 시간을 어떻게 쓰느냐 하는 것은 우리 신앙에 굉장히 중요한 だから私たち 일입니다. が時間をどのように使うのかということはこの信仰的にとても大切な課題です 자, 우리가 이길 수 있는 방법이 영적 전쟁에서 이길 수 있는 방법이 こ 여러 の 가지가 霊的な 있는데 戦争で勝つ方法です 하나님께서 우리에게 성령을 주셔서 이기게 하시고 神様は私たちに聖霊を与えることによって勝つようにさせてくださり 우리에게 기도와 금식을 こ 요구하십니다. こで祈りと断食というものも出てきます 이것에 대해서 길게 말씀드릴 수는 ま 없지만은 あ今回はここはあまりにも長くお話しすることはできませんが 그 매일 아침 저녁에 기도하시고 皆さんできたら朝と夜1日に2回お祈りください 가끔씩 적어도 1년에 한 번쯤은 금식하는 기회를 가지시면 1 좋을 年 것 に1回で 같습니다. もいいから断食する時も作ってください 사도 바울이 쉬지 말고 기도하라 이렇게 얘기하는데 パウロが絶えず祈りなさいと言いました 우리는 어떻게 쉬지 않고 기도하느냐 私たちが休むことなくどうやって続けて祈るのとちょっと思いませんか 밥도 안 먹고 기도만 하느냐 もうご飯も食べずにずっとお祈りするのっていうことになりますね 이 구약 시대에 제사 드릴 때 매일 아침과 저녁에 드리는 제사가 있는데 で旧約時代に祭司たちがこの祭事を行うときに朝と夜祭事をしていたのですが 그것을 히브리어로 올라타미드라고 합니다. このヘブル語でオンラタミというそうです 올라타미드. オンラタミド 근데 그것이 번역되기로 상번제라고 번역되어 そし 있는데 てこれは翻訳すると日々の捧げ物になるんですかね三番時日々の捧げ物で合っていますでしょうか三番時日々の捧げ物常に三番反祭とかのですね捧げるもの常に捧げる祭りだから日々の捧げ物ですね 실제로는 하루에 2번만 드리는데 1日に2回これを捧げるのですが 이름은 항상 드리는 제사입니다. それを反三節と言われるものです 이게 올라라는 것이 オッラというのが 올라가 태워서 드리는 제사를 オ 얘기하고 ッラというのは火で燃やして捧げる捧げ物という意味ですオッラ 히브리어로 타미드라는 단어가 そしてヘブル語でタミルというのが 계속해서 영속적으로 これは連続的に続けてという意味です 그러니까 아침 저녁에 2번만 제사 드리면 だから朝と夜に2回捧げると 여러분은 계속해서 제사 드리는 것입니다. そのことによってずっと続けて捧げているということになるんです 그래서 사도 바울이 항상 쉬지 말고 기도하라는 게 이 뜻입니다. 이 뜻. だからパウロが絶えず祈りなさいというのはこの意味なんですだから朝と夜に1日2回祈れば皆さんは
続けて祈っているということとして見なされるということです。 근데 유대인들은 하나님 앞에 실수하지 않기 위해서 한 번 더 하죠. そしてユダヤ人たちはでももしかしたら失敗するかもしれないと思って2回抜いていいのにもう1回増やしたんです。 그래서 하루에 3번 だ 기도합니다. から1日3回 그래서 낮에 기도를 하는데 でお昼にもう1回追加したんです。 베드로가 낮에 기도하다가 고넬료의 집에 가라는 지시를 받게 되죠. そうですね、ペテロがお昼にお祈りをしているときにコルネリオのお家に行きなさいって神様からの指示を受けましたよね。 자, 그 다음에 좀 넘어가겠습니다. でもう少し行きます。 자, 우리에게는 사탄을 제어하는 권세가 있습니다. そして私たちにはすでにサタンに対抗できるその権威が与えられています。 사탄이 처음에 여러분을 위협할 수가 있지만 サタンははじめ皆さんも本当に威圧するかもしれないけれども、 여러분의 생명을 해칠 수는 없습니다. でも決して皆さんの命を奪うことはできません。 제가 옛날에 순교하면 굉장히 끔찍하겠다. 私は以前、殉教するならば 아주 힘들겠다. 어렵겠다. 殉教するならば本当に大変だ、すっごい大変なことだと思いました。 이렇게 목을 잘라서 죽인다거나. 首ちょん切られたりするわけですから。 그런데 재밌는 이야기를 들었는데 そしてとても面白いお話を聞いたのですが、 칼이 목에 닿기 직전에 そしてこの刃物でこの首がこうちょん切られる前に 하나님께서 우리 영혼을 싹 뺏어 가신다. その瞬間に神様は私たちの霊をヒュッと持っていってくださるそうです。 그래서 우리가 고통을 느끼기 전에 이미 하늘나라에 가 있어요. だから私たちが本当にもう激痛とかひどい苦痛を感じる前にヒュッと連れて行ってくださるそうです。 그래서 よかったですね。 걱정하지 않으시면 됩니다. だから皆さんあんまり心配しなくていいです。 자, 우리가 찬양을 해도 악한 영이 많이 떠나가죠. そして賛美をしても賛美をすることによっても悪霊を追い出すことができます。 자, 우리는 결국은 다 이길 것입니다. で、究極的に私たちは必ず勝利いたします。 네, 다 스케줄이 정해져 있기 때문에요. もうすべて神様がそのようにスケジュールを組んでくださいました。 이제 그 영적인 전쟁이 개인적으로 어떻게 적용되는지 잠깐 じゃあ、霊的 살펴보겠습니다. な戦争が個人的な次元ではどのようなものなのかを見ていきたいと思います。 자, 사람의 죄가 왜 무서운가 하면 そしてこの人の罪がどのようなものであるのか、 우리가 どうなのか 죄를 지으면 그 악한 영들을 불러들이는 합법적인 초대장을 주는 것과 똑같습니다. 私たちが罪を犯すとその悪霊に合法的にその働きをしてもいいというそのような、承諾を与えてしまうことなんです。 이거는 슬쩍 지나가는 생각으로 짓는 죄 정도를 말씀드리는 것이 아니라 本当にもうパッとこう考えの中ですっとこう通り過ぎていくようなそういう罪のことを言っているんじゃないです。 죄에 머물러 있는 것을 말씀드리는 것입니다. 本当にこの罪がこの積み重なっていっていることを今言っているのです。 그래서 사도 바울이 죄를 지어도 밤을 넘기지 말라고 이렇게 で 말씀하시죠. すからその罪を犯しても火を起こさないようにと言いましたよね。 죄를 지었으면 가능하면 그날 안으로 해결하세요. だから罪を犯したならばできる限りその日のうちに処理をすることが大切です。 네, 부부싸움을 하셨으면 자기 전에 화해하시는 게 좋습니다. 夫婦喧嘩をしたら寝る前にできたら和解した方がいいです。 해를 지내면 해가 지나가면 이게 이제 사탄의 이게 자리를 줄 경우가 굉장히 많이 있기 だ 때문에 から本当 그렇습니다. にその火を起こさない一日を起こさないことが大切です。 그 다음에 죄를 지면 이제 아까 말씀드린 것처럼 땅을 더럽히게 되는데 そして私たちが罪を犯すと先ほど申し上げたようにこの土地を汚すことになります。 이 땅이 더러워지면 그 죄가 지속적으로 후손들에게 영향을 미치게 됩니다. そしてこの土地が汚れることによって子孫たちにもその影響が出ていきます。 그래서 죄를 멀리하는 것이 후손을 사랑하는 가장 좋은 そし 방법입니다. て皆さんが自分の子孫を愛するというのであるならば罪を犯さないことが大切です。 그래서 우상숭배, そ 음란, 礼拝、 의로운 피를 흘리는 것 말씀드렸고요. 義人の罪を流すこと、血を流すこと。 개인의 죄는 악한 영을 우리 개인에게도 들여오게 하지만 음행을 말씀드리려고 で 하는데 は次はこの淫行とか、不貧困ですね。 사도 바울이 이야기하기를 음행은 상대방에게도 죄를 짓는 겁니다.
나에게도 죄를 짓고 상대방에도 죄를 こ 짓고 のような不貧困、淫乱というのは自分にも罪を犯しますけれども、同時に相手にもその罪を犯しているのです。 이거는 제가 이제 추측을 한 건데 これは先生が想像されることなのですが、 제가 아는 한 사람이 불교 수료를 한 사람이 そ 있었어요. してある方がこの仏教の修練をしている方がおられます。 이 불교 명상을 하는데 そしてこの、仏教のこの霊性訓練を受けるのですが、 그걸 어떻게 하느냐 이제 それ 물어보니까 をだからどんな風にしてその仏教では霊性訓練を受けるのと聞いたら、 아무 의미가 없는 단어 全く意味のない単語を 의미가 있으면 그 의미 속에 사람이 갇혀버리기 때문에 でなぜならば、例えばその単語に意味があったら、その意味を考えるために私たちがその意味を考えるように頭を使ってしまいますよね。 그 의미 없는 단어를 중얼중얼 이렇게 한 3시간쯤 하면 そしたら、だから何の意味もない単語を3時間バラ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 と言い続けるそうです。 그러면 사람의 영이 활짝 열리더랍니다. そうすると、そういうことをしていると突然ふっと開かれる時があるそうです。 그러면 이제 악한 영들이 다 들어올 수 있는 상태가 되는 거예요. その瞬間に悪霊がパッと入ってきて、そのようななんか悪霊的な体験をするそうです。 그래서 굉장히 위험한 영인 거죠 이게. 本当にこれは危険なことです。 근데 이게 음행을 할 때에는 そしてでもこの不貧困を行う時というのは 사람이 이와 비슷한 상태가 됩니다. というのは全くこれと同じような状況になるという 그래서 ことです。 통제할 수 없는 악한 영들이 이제 우리 안으로 들어오게 되는 そした 거예요. ら悪霊が私たちの中に入ってくるわけです。 그래서 저 사도 바울은 음행은 자기 몸에도 죄를 짓는 것이라고 그렇게 얘기하죠. そしてそのような不貧困を私たちにさせるその霊が入ってくるわけですね。 그런데 놀라운 것은 우리가 회개하면 그것이 다 무효가 된다는 것입니다. 本当に驚くべきことは、私たちが悔い改めをしたらこれが無罪になっていきますよね。 다만 빨리 회개하지 않고 오랫동안 가두고 있는 것 でもこれを悔い改めをせずにずっとそのまま持ち続けるならば、 이게 이제 우리 안에서 질병을 일으키고 そうすると溜まっていくから、そこから病気になって 어떤 정신적인 질환을 앓게 되고 ある時にはこの精神錯乱に陥って精神病に陥ったり、 이런 일들이 많이 있습니다. そのようなことがよく起こるわけです。 또 그래서 치유 기도를 하다 보면 そしたからこの治癒ヒーリングのためのお祈りをすると、 용서하지 못하는 사람 その中でどうしても許すことができない、 그래서 이제 그 질병에 걸린 경우들 許せない心をずっと持っていると病気にかかることが、 그 다음에 조상의 죄로 인한 질병들 そしてまたこの先祖の罪によって来るその病気、 이런 일들이 이제 굉장히 많이 そのような 있습니다. ものが非常に多いです。 한국에도 많이 있는데 韓国でも多いのですが、 아마 일본이 우상 숭배를 많이 하기 때문에 일본도 만만치 않을 것 多 같습니다. 分日本の方がこの仏像礼拝が多いので、そのようなことがたくさんあるんじゃないかと思いますが、 자, 그래서 죄가 후손에게도 영향을 この 미치고 罪が私たちの子孫にまでも影響を及ぼして、 아간의 경우와 같이 공동체에도 영향을 미치는 것을 そ 우리가 してこ 살펴보았죠. のアカンを通してこの共同体にも影響が及ぶということも私たちは学びましたね。 그래서 이 조상의 죄를 ですから先祖の罪、 우리가 회개할 필요가 있습니다. 私たちが先祖の罪を悔い改める必要があるということです。 그리고 이거는 매우 성경적인 것입니다. そしてこれは非常に聖書的なことです。 우리가 조상의 죄를 회개한다고 해서 하나님께서 조상의 죄를 용서해 주시지는 않을 것 같습니다. そしてこれは私たちが先祖の罪を悔い改めたからといって神様がその先祖自体のその罪を許すわけではありません。 그러나 조상의 죄로 인해서 받는 형벌은 하나님께서 가해 주실 수가 있습니다. でも神様がその先祖が罪を犯した時にその先祖に対して宣告されたその罪の対象というんでしょうかね、それに対してはそのレベルを軽くしてくださることはできるということです。 성경에 보면 다니엘서 9장 5절부터 7절에 보면 ダニエルの9の5から7を見ると、 다니엘이 예레미야가 한 예언을 기억했습니다. ダニエルはエレミヤが予言したそのことを覚えていました。 70년이 지나면 돌아옵니다. 70年経ったら戻ってくるというそのことを覚えていました。 다니엘이
기도하기를 우리 조상들이 ダニエ 그리고 ルはこのように私たちの先祖は 여기 우리와 우리 조상들이 私たちはまた私たちのしもべであり預言者たちのしもべによって私たちのご飯と先祖と全民に語ったことを聞かなかったのです。 조상의 죄를 회개하고 있습니다. これは本当に彼が先祖の罪を代わって悔い改めている祈りなんです。 또 느헤미야서에도 보면 このまたネヘミヤの1の6から7を見ると 예루살렘 성이 황폐해졌다는 이야기를 듣고 エルサレムの城が本当にもう荒廃したというのを聞いて 회개하기 そ 시작합니다. してその時から悔い改めの祈りが始まったのです。 우리와 우리 조상들의 죄를 용서해 주시옵소서. どうか私たちの先祖の罪を許してくださいという祈りが出始めたのです。 그랬더니 이제 느헤미야를 예루살렘의 총독으로 가게 하셔서 성벽을 다시 재건하게 되죠. そしてエレミヤがもう一度このエルサレムに行ってこの城壁から修復し始めますね。 그 세상에 회개하는 것처럼 돈 안 들고 쉬운 게 없습니다. 本当にこのようにしてこの先祖のこの罪をこのように悔い改めるということは本当に驚くべきことです。 그리고 얼마나 강력한지 모릅니다. そしてこれが本当にどれほど力強いものであるのか分かりません。 그냥 우리 자신의 죄만을 회개하는 것뿐만 아니라 회개를 통해서 세상이 바뀔 수가 있는 거예요. 本当にこのようにただ祈るだけではなくて本当にこの世界が変わっていきます。 자, 일본은 요즘 계속해서 지진이 날 거다 이런 얘기가 많이 도는데 日本では本当にもう地震が起こるんだとかもうずっと言われ続けていますね。 저는 일본 크리스찬들이 힘을 합쳐서 기도하면 でも日本のクリスチャンたちが力を合わせて祈り始めたら 그 조상들의 죄와 이 세대의 죄를 두고서 회개를 하면 もし先祖の罪とそして今のこの現在の私たちのこの罪も一緒に合わせてこの悔い改めの祈りをするならば 하나님께서 그 죄악을 아주 크게 낮춰주실 것이라고 생각을 합니다. そうするならばその災害のレベルというのはそんなに大きなものではなく本当に小さいものとして扱ってくださるんじゃないかと思います。 그래서 남들이 기도할 때까지 기다릴 것이 아니라 誰かが祈ってくれるまで待つんじゃなくって 여기서부터 まずここにいる人たちから 저희도 금년 초부터 계속 일본의 재앙이 일어나지 않게 기도하고 本 있습니다. 当に本当に今年も絶対そのようなこの災害が起こらないようにとこう祈るべきです。 여러분도 같이 기도해 주시면 皆さん 감사하겠습니다. 一緒に祈ってくださったら本当に嬉しいです。 자, 그래서 다른 사람의 죄를 위해서도 회개하는 것이 필요합니다. 本当に他の人の罪をも私たちが悔い改めの祈りをすることも大切です。 예수님께서 십자가에 달리셨을 때 神様がイエス様が十字架にかけられた時に 주여 저들의 죄를 용서해 주시옵소서. 主よどうぞ彼らの罪をお許しくださいと言いました。 저들은 자기가 무슨 일을 하고 있는지 알지 못합니다. 彼らは自分たちが何をしているのか分かりませんとそのように言いました。 그래서 다른 사람의 죄를 회개하는 거 だから他人の罪も私たちが悔い改めするということが大切なんです。 이게 너무나 간단한 일이지만 とてもこれ簡単なことだけど 아주 크게 영향을 미칠 수 있는 귀한 일입니다. でも大きな影響力を及ぼすことなのです。 그리고 누구나 할 수 있습니다. 誰でもできることです。 그렇죠? 여러분 이렇게 거리를 다니시고 이러시면서 네. 자꾸 회개를 하세요. 회개. 皆さんが本当にあちこちこう歩き回りながら本当に悔い改めの祈りというのをしていただきたいのです。 자, 이제 가정에도 이제 그런 비슷한 원리가 적용됩니다. 家庭とか家の中でも同じ原理が働きますよ。 가정에서 부부싸움을 하거나 좋지 않은 말을 하거나 자녀들을 저주하거나 例えば家庭の中で夫婦喧嘩をしたり、本当にお互いに呪い合うようなことをしたり、親子喧嘩があったり、 그런 것을 이제 계속해서 회개하는 것이 そういったことを 좋고요. 一つ一つ本当に悔い改めていくことです。 또 이제 요즘에 TV 같은 미디어를 너무 크게 부적절한 미디어를 크게 나서 크게 틀어놓으면 그 소리가 그 공간을 더럽힐 수가 있습니다. そしてこういったメディアとかもテレビとかですね、そういったものを通して非常に不適切な汚いそのような言葉をずっとそこの空間の中で聞いて流していたら、本当にその言葉音が全部その空間を支配するようになります。 그래서 그런 소리들이 집안에 울리지 않도록 이런 것도 そのようなも 조심해야 のを聞かないようにすることが大切だと思います。 제가 그 여기 데렉 프린스 목사님이라는 분이 계신데 そして 여기 ここにイギリスにデレック・プリンスという、牧師先生がいらっしゃいます。 제가 이제 이거를 프린트해서 다 皆 받으시면 さんこのプリントいただいておられますよね。はい。
여기 있는 내용을 간단하게 좀 소개해 드리겠습니다. 少しここにある内容を皆さんにお伝えしたいと思います。 예수님께서 십자가에 달려 돌아가심으로 그 예수- 9가지 면에서 회복이 일어났는데 十字架で神様が亡くなられた時に5つの回復があったと言われています。 그가 징계를 받음으로 우리가 나음을 입었고 彼が懲らしめられたゆえに私たちは癒された。 그가 채찍에 맞음으로 우리가 치유를 받았다. また彼が打たれたことによって私たちは癒された。 그다음에 이름을 잘 몰라서요. 그가 저주를 받음으로 우리가 성령의 약속과 아브라함의 복을 받게 되었고 彼が呪われたことによって私たちは聖霊の約束とアブラハムの祝福を受けた。 주님께서 가난하심으로 우리가 부여를 누리게 되었다고 하는 彼 겁니다. の貧しさによって私たちが豊かさを享受するようになった。 주님이 수치를 당함으로 우리가 영광에 들어가게 되었고 彼が恥を被ることによって私たちは栄光に入った。 그가 거부당하심으로 우리가 용납되었다고 하는 겁니다. 彼が拒絶を受けることによって私たちは受け入れられた。 우리의 삶 속에는 저주라고 할 만한 것들이 실제로 일어나기도 하죠. 私たちの人生の中での呪いというのは実際的にありますね。 어떤 이런 일들이 반복적으로 적어도 이런 항목 중에서 3가지 이상이 나타나면 저주가 있다라고 생각할 수가 今 있습니다. ここに精神的感情的な崩壊、慢性的な疾患繰り返される流産、女性の病気、結婚や家庭の崩壊が繰り返される持続的な貧困、頻繁な事故、自殺や短命が多い、この中で3つ以上該当するならばこのような何か呪いと関係があるというふうに考えられています。 또 비성경적인 계약, 그러니까 사탄과 계약을 하면 저주가 임할 수가 非 있습니다. 聖書的な契約、つまりサタンとの契約もこの中に含まれています。 혹은 사탄의 종들이 거는 저주가 있죠. 本当にこのサタンのしもべが私たちにかける呪いです。 제가 아까 부두교 주교에 대해서 이야기를 했었는데요. 先ほどプドゥク教のお話ししましたね。 그렇게 저주를 걸 수가 있습니다. 本当にそのようにして本当にこの呪いをかけることができます。 왜 저주를 거냐면 그렇게 하고 나면 그 사람들이 자기의 고객이 되기 때문에 그렇습니다. そのようにするならば自分たちはその攻撃を受けなくて済むからです。 그 문제를 해결하기 위해서 자기에게 오거든요. 자, 그다음에 이제 그 물건에서 오는 저주가 있습니다. 땅과 물건에서 오는 저주. あと地と物から来る呪いがあります。 땅이 저주를 받은 땅에서는 사람이 살 수가 없습니다. そして저주받은 땅에서는 사람이 살 수가 없습니다. 呪いを受けた地は私たちが生きることはできないです。地では私たちが生きることが難しいです。 소돔과 고모라나 혹은 바벨론 이런 땅이 저주를 받은 땅인데 ソドムとかゴモラとかバベルとかっていうのはその呪いを受けた地でしたね。 거기서는 지금도 사람이 살 수가 없습니다. ここは今に至っても人が住むことが難しいところです。 또 아까 잠깐 말씀드린 것처럼 그 저주받은 물건을 집안에 들이면 같이 저주가 임하게 되는 겁니다. そして先ほども先生おっしゃったように、この偶像礼拝で作ったもの、使われたもの、呪われたもの、お家の中に持って入らないということも大切です。 자, 저주로부터 회복되는 것도 우리가 예수 그리스도 힘으로 다 회복이 되는 そ 겁니다. してこの呪われたものの呪いから私たちが回復するのもこのイエスの十字架です。 그래서 우리 성경에 따라서 그 모든 저주의 결박을 끊을 수가 있고 そしてこのイエスの十字架によってこれらのもう呪いのこの結束を破ることができます。 우리에게 이미 그런 권세를 주셨다는 것을 제가 その 말씀드렸습니다. ような権力、権威を私たちにすでに与えてくださったことをお話ししました。 그리고 이제 우리 알고 있는 죄를 다 고백을 하고 そして私たちが知っている自分の罪を全部告白して 그 조상으로부터 이어진 모든 죄를 여러분도 같이 꼭 회개하시기 바랍니다. そしてまず先祖から続くこのすべての偶像とかその関連したもの、これらのものをすべて本当にかなぐり捨てていただきたいです。 그다음에 우리가 아브라함의 저주에서 아브라함의 복을 받은 자가 되었음을 말로 선포하는 것이 굉장히 중요합니다. そして私たちがこのアブラハムの祝福を受けるものとなったとこのように口で音に出して宣言することが大切です。今これは2ページ目の10番目のところを読んでいます。2ページ目の10点、7の10のところにこのことが書かれています。2ページ7番目の10番目のことを今お話ししています。 우리가 성령의 도우심을 구할 때 한 가지 말씀드릴 것은 私たちが聖霊のこの助けを求めるときに一つのことをお話ししたいのですが、 성령은 굉장히 젠틀하신 분이기 때문에 聖霊様というのは本当にジェントルマン、紳士的な方です。 여러분을 절대로 강요하지 않으십니다. 聖霊様というのは皆さんを絶対に強制するような方ではありません。
그리고 아침에 한번 성령의 도우심을 구했다고 해서 例えば朝に皆さんが聖霊様の助けを求めたからといって 밤늦게까지 저절로 성령의 도우심을 하는 게 아닙니다. だからといってもう自動的にこの夜までずっとその守りを受けるというものではないです。 그래서 아주 종일 수시로 성령의 도우심이 필요하다 그러면 성령님 도와주시옵소서 이렇게 자꾸 말씀을 하셔요. ですから皆さん助けてくださいじゃなくて本当に瞬間瞬間助けてくださいとそのように告白することがとても大切です。瞬時瞬時に。 우리가 성령의 도우심을 받지 않으면 악한 영들이 우리를 사로잡습니다. なぜならば私たちは聖霊様の助けがなければもうすぐにもう悪霊が私たちを食べてしまうんです。 그래서 이제 그것이 자꾸 습관이 되고 우리 안에 어떤 프레임이 만들어지면 そして私たちがこれらのものを習慣的に自分のもう本当にフレームとして大切なものとしてそのように告白されることが大切です。 그러면 점차 우리가 좀 성령을 더 효과적으로 의지하는 방법을 배워가게 됩니다. そういうふうにこうやっていくならば私たちが本当に評価的に聖霊様にこの頼っていくそのような習慣が作り上げられていくことでしょう。 제가 그 나눠드린 자료에 이게 있죠. 조상의 죄를 회개하는 것. 자료에 다 先祖の罪を悔い改めるそのお祈りが皆さんのところにありますね。2ページ目の2番目ですね。2ページ目の大きな最後に2って書いてありますね。先祖の罪を悔い改め、すべての偶像とのつながりを断ち切るがね。 집에서 하시면 좋겠고요. これお家でですね、皆さんがこのお祈りをしてくださったらいいなと思っています。 그다음에 이제 그 캣카워의 기도문이라는 게 있습니다. そしてここにキャット側がイエス様から学んだ祈りというので魂を清めるためのお祈り、これは3ページ目にあります。3ページ目の3というところがあります。魂を清めるための祈り、キャットカーがイエス様から学んだ祈りというところがありますよ。 캣카워라는 분이 굉장히 성령 충만한 예언자신데 このキャットカーという方は本当に聖霊様10万の預言者だったそうです。 주님께서 이 기도를 이렇게 하라고 가르쳐 주셨다. イエス様が直接彼にこのようにしてお祈りしなさいとおっしゃって教えてもらったお祈りだそうですよ。 그래서 저희가 이거를 많이 적용을 해봤습니다. そして先生はこれを実際にたくさんやってこられました。 이게 굉장히 효과적이었어요. 本当にその結果先生は本当にこれが評価的だったとおっしゃっています。 특히 어렸을 때 마음에 상처를 받은 이런 사람들이라든지 特にこの小さい時にたくさんこの心に傷を得た人とか 우리가 기억하지 못하는 일까지 私たちがまだもう記憶の中にないことまで 우리가 이렇게 기도할 때 치유될 수가 있는 기회가 そして 있습니다. その時にこの祈りをすると治癒を受けることが非常に多いです。 시간이 없지만 한 가지만 잠깐 말씀드리면은 時間がないからあともう一つだけ 제가 예전에 이제 타지키스탄에 가서 집회를 하고 교인들을 위해서 기도를 해주는데 先生が以前タジキスタンに来てそしてお祈りをされたのですが 거기 어떤 부목사님 사모님이 자기 딸을 데리고 왔어요. そしてある牧師先生じゃなくて副牧師先生がその自分の奥様サモニー 네. 奥様をお連れになられました。 그래서 무슨 일이냐 그랬더니 で何があったんですかとお聞きしたら 사모님이 말씀하시기를 奥様がおっしゃるのには 이 애가 자꾸 자기는 혼자다 아무도 나를 좋아하지 않는다라고 말을 한다는 거예요. そしてこの小さな子供が連れてきたのですがいつもそのサモニーの좋아하지 않다. 그러니까 누구도 나를 좋아하는 사람 없다. この女の子が誰も私を好きだという人がいないから全然自分は周りから愛されていないというのです。 그 친구들도 나를 좋아하지 않는다. そして友達も私のことを全然好きじゃないと。 나는 혼자다. 私はだからいつも一人なんだとそのように言うんです。 이런 말을 계속 한다는 거예요. でその子供がずっとそのような言葉を話すそうです。 그래서 이 사모님이 생각하기에 자기 딸을 얼마나 사랑하는데 だから奥さんであるそのお母さんの目から見たらその自分の娘が本当に愛らしいのですが 야, 이 딸이 왜 자꾸 이렇게 얘기하는지 でもなぜその自分の娘がずっとそのような言葉を語るのか 그래서 이제 저한테 기도받으러 왔는데 だからその子を連れて先生のところにお祈りを受けに来られたそうです。 제가 이제 기도할 때 하나님께서 이거를 가르쳐 주셨어요. そしてその子のためにお祈りをするときに神様が教えてくださいました。 임신했을 때 문제가 있었다.
お母さんがその子供を妊娠した時に問題があったよと。 그래서 제가 이제 그 사모님에게 임신했을 때 무슨 문제가 있었습니까? だから先生がその奥様に妊娠をされていた時にどんな問題があったのですかとお尋ねしました。 그랬더니 그 사모님이 자기가 사실은 그때 사역을 처음 시작할 때였는데 奥様がその女の子を妊娠した時というのはちょうど教会での働きを始められたばかりの時だったんです。 근데 임신을 하게 돼서 자기가 너무 힘들었다는 거예요. だから本当に妊娠をしたことによっても本当に大変だったのです。 그래서 이 아이가 없었으면 좋았을 건데 だから奥様の中でこの子がいなかったらよかったのになとそう思われたんですね。 그런 말을 계속하면서 지낸 거예요. で実際そのような言葉が1回じゃなくてずっとその思い続けたそうです。 그래서 이제 그 아이가 뱃속에서부터 그 얘기를 들으면서 살아난 겁니다. そしてだからその子供が赤ちゃんがお腹の中でお母さんのその思いその言葉を聞き続けながら育ったということです。 그래서 이 엄마가 이제 자기의 죄를 회개하고 だからお母さんが本当に自分のこの罪を悔い改めて 내가 이래서 이렇게 됐다 하고 딸아이에게 얘기를 해주니까 そしてこの娘にお母さんがこういう罪を犯したから今あなたがこのようになりましたとそのように教えたんです。 나를 용서하라고 이제 딸에게 용서를 구했어요. そしてお母さんが娘に本当にこんな私を許してくださいとお嬢さんにその許しを求めようとお嬢さんがお母さんは許し 그러고 나서 모든 문제가 완전히 そう 해결됐어요. すると全ての問題が解決しました。 그 다음에 몇 년 후에 가봤더니 そして数年後に先生が行かれたら 아주 행복한 아이가 되어 있었어요. そしたらとても幸せそうな子供さんになっておられました。 이렇게 그 과거에 있었던 일들, 우리가 기억도 없는 그런 옛날의 일까지 이런 기도를 통해서 많이 해소가 될 수가 있어요. だから私たちが本当に記憶の中にあるものや記憶の中にないものに至るまでこのようなお祈りをされたらいいと思います。 그래서 그 여러분들도 이 기도문을 아침 저녁 소리를 내서 하루에 2번씩 이렇게 기도하면 되게 例え 도움이 될 것 ば皆 같습니다. さんこのキャットカーのこのお祈りですね、朝と夜本当に1回ずつ1日に2回これをご自身のためにお祈りをされたらとてもいいなと思います。 자, 이 덮는 기도까지 이렇게 하는 겁니다. 자, 그다음에 이제 교회 공동체에서도 그 아까 말씀드린 것처럼 대신 회개 기도를 하는 것 そし 이것이 てまた教 필요하고 会のこの共同体に関しても自分が身が代わりになって悔い改めるということもとても大切です。 제가 이 자료에 그 집에서 하는 성찬식에 관해서 そしてこの生産式3ページ目の一番下に3ページの一番下生産のためのお祈りというところがありますよ。 가능하면 집에서 여러분이 성찬식을 하면 좋겠습니다. 皆さんできるならばお家でも皆さんが生産式を個人的にされることをお勧めします。 한 가지 꼭 부탁드리고 싶은 一 것은 つ本当にお願いしたいこと 이건 があります。 결코 가볍게 생각해서는 안 된다는 거예요. 皆さんこれお家でやるからといって軽く考えてほしくないん 이게 です。 실제로 주님의 몸과 피라고 생각을 こ 하시고 れが本当にイエス・キリストの体であり血であると信じてほしいんです。 아주 신중한 태도로 이렇게 성찬에 임했으면 本当に慎 좋겠습니다. 重な本当に真摯なる思いでそれに臨んでほしいということなんです。 그렇게 하면 이것이 굉장히 여러분에게 유익이 될 것이다. そのような思いでこれを行うならば本当にこれが有意義なものとなります。 네, 제가 그 너무 준비한 게 많아가지고 先生は本当に私たちにたくさん教えたいと言いましてたくさん実は準備してくださったんですが、 다행히 또 대부분은 어제 그저 다 만나뵌 분들이고 この中には本当に参加族の方たちはもう昨日家庭訪問でお会いしておりますので 제가 아마도 한 12시나 12시 20분쯤에는 여기서 떠나야 될 것 같아서 先生は今日飛行機に乗られますので、ここ12時20分かギリギリ12時20分までには先生はもうちょっと出発されないといけません。 그래서 여러분 중에 저 기도를 원하시는 ですか 분들 らちょっともうすでにこの一昨日とちょっとお祈りを受けられた方はちょっと今回は少し待っていただきましてまだお祈りを受けておられない方たちですね本当に中心にお祈りちょっと必要な方にしたいなと思います。 오늘 저 강의는 여기서 마치도록 하겠습니다. では講義自体はここで終わらせていただきます。皆さんが今お手元にあるこれですね。
このオルラムバイブルスタディですね、これは1冊2000円となりますので、こちらの方は参加費は無料になっておりますけれども、こちらの教科書は教科書代としていただいておりますので、2000円お願いしたいと思います。また皆さんのお心があれば、献金をですね、外の方に置いております。ここでは献金箱を回したりという、そういったことはいたしません。皆さんがもし余裕があったり、何かお心にそういう感謝がもしあるのであったら、そのような形で少し助けていただけたら本当に感謝です。 질문을 한 개만 받겠습니다. 質問1個だけだったら起きるそうです。質問1個だけ何かありますか？大丈夫ですか？お祈りに入っていいですか？大丈夫なんですか？ 무엇이質問가 아니면은 ええ 마미상에게 말씀해 주시면 제가 이렇게 해서 そうですね、ここで言うのちょっと恥ずかしかったら私の方にLINE メールしてください。すみません、質問。オールラムというのはどういう意味ですか？ 올람은 영원이라는 뜻입니다. オルラムは永遠という意味ですね。 올람. オルラム、ヘブル語でオルラム。ギリシャ語。 올람. 私がちょっと発音が下手なのですみません。オルラムとこれ永遠という皆さん前に一回ここにおられる方説明しました。 이거 이게 すみません、ドラムとハオラムと違いオルラムとオラムとハオラム 하울람이 첫 번째가 더 そ 올람. れ知ってるね、意味が 영원. 네. それは永遠でしょ。オラムも永遠ですね。 예. 근데 이제 이것이 ハオラムも 시간적인 올람과 공간적인 올람이 합쳐져 있는 개념이에요. この永遠というのは時間と空間が 하나님이라고 말씀하세요. 空間を合わせて永遠、時間だけの永遠じゃなくて空間も永遠という意味がオルラムです。なんかオルラムはハオラム。オルラムとハオルラムというのがあるそうなんですが、その違いが何だろうという非常にちょっと高度な今質問を牧師先生していらっしゃるんですね。先生はトーラとか旧約の方の専門家でいらっしゃるので、非常にこういったことに関心を持っておられますよ。 영원한 말씀을 공부한다는 뜻에서 올람을 でこの私たちはこのあれは永遠である御言葉を本当に主体求めるという意味で私たちはオルラムバイブルスタディというふうに名付けたということをお伝えしました。 자, 잠시 기도하고 で 마치겠습니다. は少しお祈りして終わります。 주님 감사합니다. 主を感謝いたします。 주님 주시는 건강으로 神様がくださる健康を持って 다시 만나게 하시니 またこ 감사드립니다. のようにしてもう一度皆さんとお会いできることを感謝いたします。 주님께서 사랑하는 자녀들에게 神様あなたが愛するこの子供たちを 주님을 사모하는 마음을 갑절이나 부어주시고 神様を本当に求めるその思いを大きくさせて 진리 안에 거하고자 하는 열망을 부어주시며 この真理の中にとどまるというその情熱を主はあなたが与えてください。 날마다 주님께 더 가까이 갈 수 있게 되기를 구합니다. 日々日々神様に近づいていくことができますように。 이 시간에 잘못 증거한 것 있으면 もしこの時間本当に間違ったことを語ったのであるならば 우리의 기억 속에서 지워주시고 それらのものはこの頭の記憶の中から取り除いて 성령의 도우심으로 聖霊様の本当に 이 導きによって 말씀대로 살아가는 우리가 되도록 御言葉通りに生きていくことができる私たちとなりますよう 우리를 に 도와주시옵소서. 私たちを導いてください。 예수 그리스도의 이름으로 イエス 기도드립니다. 様のお名前を通してお祈りいたします。アーメン。 감사합니다. 감사합니다. 皆さん少しお祈りを受ける方と交わっていただ